తెలు తెలవారే నిద్రలేచే జీవితం పద పదమంటూ తొందర చేసే జీవితం తెలు తెలవారే నిద్రలేచే జీవితం పద పదమంటూ తొందర చేసే జీవితం నగరం సవాలంటే సయ్యంటూ ఊరికే సమరం సాగించాలి సేనాని తరహా కలలే అలలై కలం తోటి పందం వేసి మొదలై సాగే ఆశలు రేపే ఇది రంగుల స్వప్నం కొందరికి భూతల స్వర్గం దేఖో దేఖో జన తమాషా కదలాలి కత్తులు దూస్తూ ఎదగాలి ఎత్తుకునేస్తాం జావో జావాగే హమేషా పోరాడి చూడ హద్దులు దాటి ఆనందం మంచులు తాకి రేగి రేగి చలరేగి పోవాల సలాం సాబ్. నమస్తే సార్. గుడ్ ఈవినింగ్ సార్. ఏం యాద్గిరి పెళ్ళెప్పుడు? సోని మంచి పిల్ల, జాగ్రత్తగా చూసుకో. గుడ్ ఈవినింగ్ సార్. Yes. గుడ్ ఈవినింగ్ సార్. Yeah. హలో. Hey, hi. గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్ సార్. చంద్ర, హౌ ఆర్ యూ? వెల్కమ్ వెల్కమ్, ప్లీజ్ కమ్. ఇన్ నేపాల్ ఇంగ్లీష్ ఇస్ ఓవర్. నమస్తే మేడం. శ్రీ అకాల్ సర్దార్ జీ. శ్రీ అకాల్ జీ, క్యా హాల్ చాల్ హై? ఫస్ట్ క్లాస్ సాహబ్, ఐయే ప్లీజ్ కమ్. आदाब नवाब साहब. आदाब मामा. तशरीफ लाइए जी. अच्छा. नमस्ते. नमस्ते जी. नमस्ते सेठ जी. कैसे? प्लीज प्लीज. थैंक यू. कम. यू आर लुकिंग यंगर देन योर सन. ओह थैंक यू. वेलकम. हाय नमस्कार अंडी. आ यू नो सीनो, लास्ट नाइट आई वेंट टू वन पार्टी मैन.
DJ, very good DJ. Nice music you were playing. You are right, man. It's mind blowing, yeah. So, nice. Excuse me. Please. Meeru knowing Telugu? Sorry. No Telugu. So what I'm saying, you know DJ Tuesto, yeah. He was playing good. It's unity. Yes, something nice, beautiful. In diversity. He has vast drawing. Yes. Babu, actually. Adenti, meek Telugu chkada? What? Telugu? Right, but. Oh, Abbu. You're right. Yes. Guys, it's impossible. Good evening, sir. Come on, baby. Ladies and gentlemen. మా సిటీ లైఫ్ తెలుగు పాప ఆల్బమ్ ఆవిష్కరణకి విచ్చేసిన మిత్రులకు పెద్దలకు మా ధన్యవాదాలు. మా ఆల్బమ్ ఆవిష్కరణకు వచ్చిన గౌరవనీయులు మిస్టర్ అండ్ మిస్సెస్ మామగారిని ఆహ్వానిస్తున్నాం. సార్, హార్ట్లీ వెల్కమ్ సార్, ప్లీజ్. థ్యాంక్ యూ సార్. హలో మ్యామ్. హలో ఫ్రెండ్స్, మే ఐ హావ్ యువర్ అటెన్షన్ ప్లీజ్. I warmly welcome you all on behalf of me and my better half. On this occasion of the relaunch of our pub, I am very, very happy to announce that we are releasing a Telugu pop album called made by our young friends with a lot of dedication, passion and creativity. I wish this album becomes a very popular one in the near future, and I also wish our friends become very successful in their endeavor in future. I offer them on this occasion to come and play their music once in a week in our pub. Wishing them all a very grand success in life as well as for their album. Now, coming to the pub culture, let me share a few things that I have learned recently Sardarji, about the pub culture. Though Sardarji, the pub culture has been here since more than a decade, maamani, a lot of people have talked much about it. Some of them have asked. Videna? I wish my friends, the young friends who have done this album, a very grand success. In general, naa peru Mahendra Singh, nice to meet you. Do not have entry if you do not have proper dressing. Especially when you are not wearing the shoe. Keeping all this aside, we shall allow anyone who is decent in their behavior, not going by the so-called pub rules. Dekho, yenta baga matladutunnadu kada? Women bartenders, fire throwers and jugglers into the pub. Excuse me? You are excused. Ikkada kurchochcha? Sound system. కూర్చోవచ్చు, ఇక్కడ కాదు అక్కడ. ఓ ఐ సీ. డీజేస్ ఫ్రమ్ ఆల్ ఓవర్. నాది ఒక చిన్న డౌట్ సార్, అడగొచ్చా? ప్లేయింగ్ ఆన్ ఎ రొటేషన్ బేసిస్. అడుక్కోవచ్చు. అక్కడ ఉన్నాడే వాడెవడు సార్? ఐఎమ్ వెరీ ష్యూర్ దట్ దే విల్ బి సింగింగ్ యాజ్ వెల్ యాజ్ కంపోజ్ మ్యూజిక్ ఫర్ ఫిల్మ్స్. అక్కడ చాలా మంది ఉన్నారు, వాళ్లలో ఎవరు? సూటు బూటు వేసుకుని చెవులకి పోగులు పెట్టుకున్నాడు వాడు సార్. అండ్ ఐఎమ్ ఆల్సో గ్లాడ్ టు అనౌన్స్ that they'll be performing once a week. అక్కడ చాలా మంది చెవులకు పోగులు పెట్టుకొని ఉన్నారు. తెలుగు మ్యూజిక్ బాగుంటుతో ఉన్నాడే వాడు సార్. ప్రౌడ్ టు బి ది ఫస్ట్ పబ్స్ టు డు టెలుగు షో. ఎవరు సార్? మనిషి. అబ్బా మనిషే సార్, పాత బస్తీలో మామని ఓ భయంకరమైన మాఫియా డాన్ ఉన్నాడు సార్, వాడే వీడేమోనని నా డౌట్. వాడే వీడు నిజమా? సారీ సారీ, వాడే ఈ జెంటిల్మన్. ఐ యామ్ ష్యూర్ దట్ దే విల్ ప్లీజ్ ఎవరీవన్ ఇన్ దిస్ పబ్. అయ్యి బాబోయ్, నిన్ను నమ్మలేకపోతున్నాను, ఇది నిజమా? నా కళ్ళతో నేను చూసుండకపోతే నమ్మేవాడిని కాదు. ఇది ఎలా సాధ్యం సార్? మాఫియా టు సోఫియా. ఆ కొత్త రూట్ అండి. పబ్ థెరపీ. అవును, పబ్ థెరపీతో ఆ మాఫియా మనిషి మామ ఇలా మారిన మనిషి మామగా అయ్యాడు. అయితే ఏమా పప్ థెరపీ, ఏమా కథ అని అడగాలనుకుంటున్నావు కదా, విను. గుడ్ మార్నింగ్ హైదరాబాద్, గుడ్ మార్నింగ్ సనా డార్లింగ్, సలాం అలైకుమ్ మేరే కరోడోంకే నవాబ్. కైకురోరా,
सलमान आते, बिस्किट लाते। क्या सीन है? बिस्किट आ गया। सलामुअलैकुम साहब। जीते रहो बेटा, जीते रहो। जान निकल रही है आप। टॉमी जब से बिस्किट के वास्ते रो रहा था। कुक्का अरुस्तुंदी पापम। చిన్న కుక్కకి బిస్కెట్, పెద్ద కుక్కకి మటన్. ఇప్పుడే చూస్తాను. ఓకే ఆ బిడ్డ, ఆ బిడ్డ ఆజా జా బిడ్డ, బిస్కెట్ ఖా లో. ఎలా బిడ్డ, సబ్ తేరా హై, ఖా జా, కిసీ కో మత దే, తూ ఖా. ఓకే ఔర్ తేరే కో లాయా మై స్పెషల్ కుత్తోం కా బిస్కెట్, ఖా లో. హై. खाओ बेटा, खाओ। देखो इधर, देखो बेटा। आपसे नजर मिलाने की मेरी औकात नहीं है नवाब साहब। वाह, पैर देखो तो पहलवानों जैसे, नजर देखो तो नवाबों जैसी, और सर देखो तो सुल्तानों जैसा। वाह, क्या खुदा की शान है, नवाब साहब कितने मेहरबान है। जियो बेटा, जियो। बहुत जल्द तेरी कुर्सी पे मैं बैठने वाला हूं। दिखाओ बाबू। बाबू क्षमించండి మేడం, కంగారు పడకండి, మా వాడికి బంగారము తప్ప ఏమీ కనిపించదు. అలాగానా, ఎంత మంచి బాబు. రఘుపతి రాఘవ రాజారాం, పతిత పావన సీతారాం. సబ్కో సమ్మతి దే భగవాన్. బాపు, ఉన్ ముజే పత్థర్ సే మారా, మే ఉసే ఫూల్ దేతా హూ. This is my experiment with stone, Bapu. Ek, do, teen. Unhone mujhe teen patthar mare, main unko teen phool deta hoon. Ray, idi naya Gandhi giri. ఏయ్ పిచ్చి వెదవా, ఆగు, ఎక్కడ సచ్చావు ఇప్పటిదాకా? రాలేసింది మా ఫ్రెండ్స్ అని తెలిసిపోయినట్టుంది. ప్రీతం, ఉప్మా. ఉప్మా అంట, ఉప్మా. లోపలికి వెళ్ళు. గంపలకి గంపలకి మేత తింటావు. అసలు వేపకాయ అంత బుర్రా ఉందా నీకు? టైం ఎంత అయింది, ఎప్పుడు వెళ్ళి షాప్ తెరవాలనే బుద్ధి ఉందా? అసలు ఈ బతుకు బతుక దానికన్నా వెళ్ళి శాన్ సాగర్ లో పడి సావచ్చుగా, పీడ వదిలిపోతుంది. పో. ప్రీతం, అలా ఏడవకు. నువ్వు ఏడుస్తుంటే నేను చూడలేను. నేను ఇంట్లో ఉండడం మామకి ఇష్టం లేదు. ఏదో ఒక రోజు నిజంగా హుసేన్ సాగర్ లో దుంకేస్తాను. ప్రీతం, నువ్వు అలా అనకు. మా నాన్న మాటలని పట్టించుకోకు. ఆయన నన్ను కూడా అలానే తిడతాడు. ఒక ఫోన్ కాల్ వచ్చినప్పుడు ఆ మనిషి ఏదేదో అంటారు, అంతే. నువ్వు తినకుండా నేను ఎప్పుడైనా తిన్నానా? నేను వదిలి ఎక్కడ వెళ్తా రూప, ఉప్మా ఇంత బాగుంటే. నేను బాగలేనా? బాగున్నావు రూప, మాకన్నా నువ్వే బాగున్నావు. యాగి, యాద్గిరి, యాద్గిరి. సార్, ఎక్కడ చచ్చావురా యాద్గిరి? ఎన్నిసార్లు పిలవాలి, పగటి కలలు కంటున్నావా? లేదు సార్, చాయ్ గిట్ల మందమ్మట్రా సార్? చాయ్ వద్దు, నీ తలకాయ వద్దు. ముందు ఆ సోనిని పిలువు. గట్లేనా సార్? ఏంటి
నీకే పెద్దలు ఎవరున్నట్టు? ఎంతసేపు మాట్లాడతావు? ఫోన్ పెట్టు. నేను కొద్దిసేపు అయి ఫోన్ చేస్తాను, పెట్టే రవి. ఏంటి ఏంటి నీ విషయం? నన్ను ఇలా ఫోన్లో మాట్లాడుకోనివ్వు. నువ్వు యాదగిరికి ఏ విషయమో చెప్పు, కనీసం చెప్పవే యాదగిరికి. ఏమైనా యాదగిరి వస్తున్నాడే. ఏం మేడం, సీక్రెట్లా? అచ్చా సార్ రమ్మంటుంది మేడం, ఏదో అర్జెంట్ అంట. హౌ ఐ ఫర్గాట్ ది ప్రాజెక్ట్ వర్క్. అయిపోయింది. చాయ్ ఏమన్నా దాతరా? ఏమైంది నేను చెప్పిన అసైన్మెంట్? ఇంకొన్ని ఇన్పుట్స్ కావాలి సార్. ఆ విషయం నే అడిగితే చెప్తావా? ఇది మన కంపెనీ ప్రెస్టీజ్ సంబంధించింది. ఎట్టి పరిస్థితిలోనూ ఆ ప్రాజెక్ట్ చందన కంపెనీకి వెళ్ళకూడదు, మనకే రావాలి. అండర్స్టాండ్? ఎస్ సార్. ఫోన్ కొత్తదా మేడం? అవును. మంచిగా ఉంది. ఏమైంది మేడం? అరే సార్ మళ్ళా గుస్సా అయిందా? ఇది రోజు ఉండదు కదా మేడం. జబర్దస్త్ చాయ్ దసా, జర్ర జర్ర ఆగండి మేడం. ఏమైంది? ఏం చెప్పని, మళ్ళీ ఈ రోజు కూడా ఘోరంగా తిట్టాడు ఆయన. అసలు నాకు ఈ ఆఫీస్ వదిలేయాలనిపిస్తుంది. మైక్రోసాఫ్ట్ ఆఫర్ ఉంది, గూగుల్ కేమో బెంగగుంది, ఎవరిదో గెలుపు చెప్పరా. మైక్రోసాఫ్ట్ ఆఫర్ ఉంది, గూగుల్ కేమో బెంగగుంది, ఎవరిదో గెలుపు చెప్పరా. డాలర్ ఏమో తరిగిపోయే, రూపీ ఏమో పెరిగిపోయే, ఏందిరో ఇంత గొడవ. మైక్రోసాఫ్ట్ క్యాటుక్ ఏమో చెలగాటం, గూగుల్ డాట్ మౌత్ ఏమో ప్రాణ సంకటం. ఆన్ సైట్ కంపెనీ ఆర్డర్ ఉంది, ఆఫ్షోర్ కంపెనీ జరుగుంది. యాహు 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 యాహు. అయ్యో టార్గెట్ తలుచుకుంటే ప్రోగ్రామ్ కోడింగ్ ఆగిపోయి మార్గం ఇచ్చేప గురువా. అరే మ్యూజిషియన్స్ లేదు రావే, జర మంచివాడు రాదు. అయ్యో టార్గెట్ తలుచుకుంటే ప్రోగ్రామ్ కోడింగ్ ఆగిపోయే మార్గం చెప్పు గురువా. ఆరఫ్ పెద్దగుంది, ఆరఫ్యూ కదలనంది, ఎందురో వింత గొడవా. షట్ డౌన్ రీస్టార్ట్ చెయ్యి సోదరా, ప్రాబ్లమే పారిపోవు పంచుడరా. ఉందిగా వీకెండ్ నీచెంత, డాన్స్ తో తరిమయ్యి టెన్షన్ అంతా. యాహు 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 రిపోర్టు చేతికి అనుకుంది పొందవచ్చు. అరే జర ఇంకోండి సార్. లాగిన్ లాగాకు తెల్వనోళ్ళు బాసులైన టికెట్కి తొక్కుతుంటారు. బీటెక్ ఎంటెక్ చదివినోళ్ళు కంప్యూటర్.
కంప్యూటర్ ప్రోగ్రామ్ లా కరిగిపోతారు. యాహు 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 హలో మిస్సెస్ చందన చక్రవర్తి, ఎంతవరకు వచ్చింది మీ ప్రాజెక్ట్? ఇట్ ఈస్ ఇన్ ప్రాసెస్. ఆఫ్ కోర్స్, నేనే కనుక మీ సీట్లో ఉంటే ఆ ప్రాజెక్ట్ 5 మినిట్స్లో తీసుకురాగలను. ఇట్స్ మై ఛాలెంజ్. ఎక్కువ మాట్లాడొద్దు. ఆ ప్రాజెక్ట్ రాకపోతే నా పేరు చందన చక్రవర్తి కాదు. నువ్వు ఆ ప్రాజెక్ట్ తీసుకురాగలవు, నీ సత్తా ఏంటో కూడా నాకు తెలుసు. కానీ నువ్వు ఆ ప్రాజెక్ట్ తీసుకురాకూడదు. నెక్స్ట్ మీటింగ్లో నీ సీట్లో ఎండీగా నేనుండాలి. షట్ అప్ అండ్ గెట్ అవుట్. సారు, ఓ సారు. ఏంటి మైసమ్మా? మరి ఎప్పటిసందో ఒక విషయం చెప్పనీకే చూస్తున్నా సారు. ఏంటో చెప్పు. 3 ఏళ్ల సంధి మీకన్నే పనిచేస్తున్నా కదా, మిమ్మల్ని నమ్ముకున్న మీరే చేస్తారని మీతో చెప్పనీకే సిగ్గైతున్నది సారు. ఏమిటి నీ నాస, ఏం చేయమంటావో చెప్పు. నిన్ను చూస్తే భయమైతున్నది సారు. ఎవరిని అడిగినా సారే చేస్తాడు సారే చేస్తాడు అంటున్నారు. మైసమ్మా ఏంటి నీ లొల్లి? అట్లా గుస్సైతే ఎందుకు సారు? నీ చుట్టూ 3 ఏళ్ల సంధి తిరుగుతున్నా, అస్సలు సంజైత లేదా? అసలే మగళ్ళేని దాన్ని నేనట్ట బతకాలే సారు. మైసమ్మా నా మెదడు తినకుండా నీకేం కావాలి చెప్పు, చేస్తాను. మరి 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 ఏంటి మరి? నన్ను ప్రెగ్నెంట్ చేయండి సారు, ప్రెగ్నెంట్ చేయండి సారు. ఏం మాట్లాడుతున్నావు, గెట్ అవుట్! ఏం మైసమ్మా ఉరుకుతున్నావు? సారు నా మీద హంగ్రీగా ఉన్నాడు. హంగ్రీయా? హంగ్రీ అమ్మో. మేడం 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 మేడం, గది హంగ్రీ కదమ్మా, యాంగ్రీ ఏదాను? హంగ్రీగా ఉన్నాడు. అబ్బా నీ కొదండం, నీ ఇంగ్లీష్ కొదండం, నువ్వు పో పో. ఎరా, సండే కూడా షాపు పోయేవా? సరదాగా ఫ్రెండ్స్తో బయటికి వెళ్ళొచ్చు కదా, ఏ సినిమాకు షికారుకు వెళ్ళొచ్చు కదరా. సండే రోజు అన్ని షాపులు బంద్ ఉంటాయి డాడీ, మనది షాప్ బాగా జరుగుతుంది బిజినెస్. నాకు బుద్ధి లేక నీకు చెప్పానరా, నువ్వు బిజినెస్ చేసుకో, నీ సినిమా కూడా నేనే చూసి వస్తా. నీకు తెలుసారా బిజినెస్ బుక్ లో వాడి పేరు పిస్నారి సంఘంలో టాప్ లిస్ట్ రాసి ఉంది? దీనికి రా. అదేరా, సండే కూడా షాప్ తెరుచుకొని బిజినెస్ చేస్తున్నాడు రా వీడు. రేయ్, నీ అయ్యాన్ని చూసి కొంచెం బుద్ధి తెచ్చుకోరా, జల్సాగా జల్సా సినిమా చూడడానికి వెళ్ళాడు. అరే సరే గమ్మ పద నిస్సా, అరే కరో కరో జర్ జల్సా. పదవులు అంటికు లెగ్గే ఉంగే. ఏయ్ బేకార్ మాటల పని చూడండి. ఉదర్ క్యాబ్ రా, రే ఇదర్ బోల్. ఏయ్ రోల్డ గోల్డా, చెత్త నా కొడక, చెడిపోయిన రా వీడు. అరే వీడు మన చిన్నప్పుడు మహేష్ లెక్క లేడురా. కరెక్ట్ చెప్పినవరా, చాలా కరెక్ట్. వాడు మన మహేష్ కాదురా, మారిపోయాడు. అరే ఎందుకు ఏడుస్తున్నావురా? నాకు కలొచ్చిందిరా. అరే కలొస్తే ఏడుస్తారు రావులే, నన్ను కొట్టిన కూడా ఏడవను రా నేను. మనం పెద్ద అయినాక విడిపోయినట్టు కలొచ్చిందిరా. అరే ఏడవకురా, చార్మినార్కి 4 స్తంభాలు లెక్క మనం పెద్ద అయినా కూడా కలిసే ఉంటాం రా, ఇడిపోం. ఎందుకురా ఆపినావు? అరే గీ ప్రీతం గానికి పెద్ద అయినాక గడ్డాలు మీసాలు వస్తే ఎట్లుంటాడో కదరా.
జన్ జమీన్ ఔర్ జేవర్ జన్ మత్లబ్ ఔరత్ జన్ జమీన్ ఔర్ జేవర్ కుచ్ నా సాత్ జాయేగా ఖాలీ హాత్ ఆయా హై ఖాలీ హాత్ జాయేగా అరే రే ఈడు చిన్నప్పుడు ఇరానీ కేఫ్ లో కవితలు రాశాడరా కవిత షేర్ షాయరీ ఒక్కడివే ఉన్నా 1/2 చెప్పు ఒక్కడివే ఉన్నా 1/2 చెప్పు ఎవరైనా రావచ్చు సీటు ఖాళీ గుంచు ఇవన్నీ సరే గాని చాయ్ జబ్బే సండే రోజు చాయ్ ఉండదు అరే డబ్బులు వాడు ఇస్తాడరా ఇస్తానరా బాబు అయితే ఓకే ఏయ్ 2x4 చాయ్ తీసుకోరా డబ్బు వాడు ఇస్తాడు బే 2x3 బై అండి రై 4 కూల్ డ్రింక్ పట్టరా లేయర్ లేయర్ అంటే ఏంట్రా బ్రాయిలర్ బ్రాయిలర్ అంటే ఏంట్రా చుప్రా షాప్ లో కమెంట్స్ ఏంట్రా బిజినెస్ ఎలా జరిగానారే చుప్రా బ్రాయిలర్ అంటే ఏంట్రా అరే దున్నపోతు లేయర్ అంటే ఆంటీల్ రా బ్రాయిలర్ అంటే మస్తు మస్తు పోరీలు అంటే అరే బ్రాయిలర్ అంటే టేస్ట్ లేయర్ అంటే వేస్ట్ లేయర్ కూడా బాగుంటుంది కదరా అబ్బో పెద్ద టేస్ట్ ఉందిరా వాడికి చాలుందిరా ఇంకి రే జోధ అక్బర్ సినిమాకి వస్తున్నారా లేదు బిజినెస్ ఇంపార్టెంట్ ఇయాలి బాస్ పబ్బుకి వెళ్తుండ్రా అబ్బా సినిమా గిరిమా జాంతారే క్యా పబ్ పబ్ అంటే ఏంట్రా పబ్ అంటే ఒక స్వీట్ దెబ్బ పబ్బు మస్తుందిరా జబర్దస్త్ డాన్స్ చేస్తారు యాదగిరి ఏంటి యాదగిరి ఓ యాదగిరి ఇక్కడ నించున్నావేంటి వస్తున్నా మేడం వస్తున్నా ఇదేం ఆఫీస్ కాదు రా ఫీల్ ఫ్రీ కూర్చో కూర్చి తెచ్చుకో లేదు ఇక్కడ నిల్చుంటా మీరు ఊకండి మేడం అరే అబ్బా చేతులు కట్టుకున్నావేంటి ఉండని మేడం ఉండ అరే అరే ఎలా ఉంది యాదగిరి బాగుందా బాగుంది మేడం మేడంకి హ్యాపీ జ్యూస్ హ్యాపీ అరే యాదగిరి అక్కడ పోయి డాన్స్ చేయొచ్చా అరే యాదగిరి నేను తీసుకొచ్చిందే డాన్స్ చేయడానికి యాదగిరి కాకపోతే అక్కడ కపుల్స్ మాత్రమే డాన్స్ చేయాలి అయ్యయ్యో మరి మరి ఎట్లా మేడం పర్లేదులే ఇక్కడ చేసే ఇక్కడ చేయొచ్చా యాదగిరి కుమ్మే సార్ మీరు ఫస్ట్ డాన్స్ చేస్తే నేను చేస్తాను సార్ యాదగిరి చేసేదాం నీకనే ఎక్కువ యాదగిరి చల్ వా చలో పన్నెండు దాటిపోయింది పబ్లు అన్ని క్లోజ్ చేస్తారు పాపలు ఇంకా రాలేదు ఎక్కడ్రా నా మిడ్ నైట్ మసాలా సార్ సార్ వస్తున్నా సార్ వచ్చేస్తున్నారు రండి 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 ఆగండి ఆగండి నేనే చూస్తాను ఎక్కడి నుంచి వస్తున్నారు మీరు ఆను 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 ఎంతసేపు రా టెస్టింగ్ సార్ పబ్ నుంచి వస్తున్నారు కదా సార్ ఎంత గబ్బు కొడుతున్నారో టెస్ట్ చేస్తున్నాం సార్ బ్రీతన్ లెజర్తో సార్ తొందరగా పంపండి పాపని ఇక్కడికి సార్ ఇంకా పాపలు వస్తున్నారు సార్ అందరినీ క్యూలో పెట్టండి పబ్బు నుంచి వస్తున్నారా అవును వీకెండ్ కదా సార్ లైసెన్స్ ఉందా ఉంది సార్ ఆర్సీ ఉందా చూపించనా సార్ ఏం చేసి వస్తున్నారు చిన్న పార్టీ సార్ హెల్మెట్ ఎక్కడ 500 తీసుకుని వదిలేండి సార్ నో మనీ ఇన్స్పెక్టర్ నూకరాజు చాలా స్ట్రిక్ట్ వెరీ స్ట్రిక్ట్ నథింగ్ బట్ స్ట్రిక్ట్ ఈడదేండో మనదెన్నెవడం ప్లీజ్ సార్ వదిలేండి సార్ ఈడు సీఎండి ఎంజాయ్ టైప్ ఈడు బాగుపడ్డు మళ్ళీ బాగుపడినాడు సమ్మ సల్సా నాకు వస్తుంది నీకే కదరా చూడండి పాపలు చూడండి
గుడ్ మార్నింగ్ మేడం. రాగానే కలవాలని నీ చెప్పలేదా? నీకు స్పెషల్గా ఇన్విటేషన్ పంపాలా? సారీ మేడం. ఈ సారీలకి ఏం తక్కువ లేదు. ఈ హెల్త్ ఇన్సూరెన్స్ ప్రాజెక్ట్ మనకి చాలా ఇంపార్టెంట్. దీని వాల్యూ 750 crores. Do you know that? Yes, madam. మన కంపెనీ భవిష్యత్ ప్రెస్టీజ్ దానిపైన ఆధారపడి ఉంది. ఇది ఎలాగైనా మనకి రావాలి. ఆ మేల్కోటి కంపెనీ కూడా దీనికి ట్రై చేస్తుంది. నువ్వు ఏం చేస్తావు నాకు తెలియదు. వాళ్ళ ప్రపోజల్స్ అన్ని ఎప్పటికి అప్పుడు నాకు తెలియాలి. అండర్స్టాండ్? యూ కెన్ గో నౌ. ఇదిగో నేను చెప్పేది మంచిగాను. రేపు పొద్దుగాలకల్లాగా సీట్ దిగు. మా ఆవిడ ఎక్కుతాడు. సమాజైందా? ఆడిదాని అని ఊరుకున్నా. లేకపోతే ఎప్పుడో కథమైపోతుండే. గిట్లగాని జరగలేదనుకో నీ కూతుర్ని ఎత్తుకపోతా. సమాజైందా? ఫోన్ పెట్టు. గుడ్ మార్నింగ్ సార్. గుడ్ మార్నింగ్. బైఠియే సాబ్, ఆప్ తో కోర్ట్ కే టైమ్ కు పక్కా ఆగే సాబ్. ఆజ్ తో సండే హే, ఆప్ సివిల్ డ్రెస్ మే భీ ఆ సక్తే థే. పూరే డ్రెస్ కే సాత్ ఆగే ఆప్. మీదైనా కోర్ట్ అయినా ఒకటే కదా, ఎంతైనా టైంకి రావాలి, పద్ధతిగా ఉండాలి. ఆప్ జేసే లోగో సే ఖానూన్ మే విశ్వాస్ బడతా హే. థాంక్యూ. బోలియే లాయర్ సాబ్, కహాన్ తక్ హువా? కబ్ ఫైసలా హోంగా? ఎప్పుడే ఉంది సార్, పైసలుంటే రేపే ఫైనల్. జీ అచ్చా, జీ అచ్చా. కేసు ఫైనల్ హియరింగ్ వచ్చేసింది. అచ్చా. రెవెన్యూ డిపార్ట్మెంట్ నుంచి రిపోర్ట్ మనకు ఫేవర్ గా వచ్చింది అనుకో, కేసు మందే. అప్ క్యా కర్నా లారి సాబ్. ఇప్పుడు మనం ఎంఆర్ఓ దగ్గర నుంచి కలెక్టరేట్ వరకు అందరినీ మేనేజ్ చెయ్యాలి. మేనేజ్ కరో సాబ్. కోటి రూపాయలు జరూరుగా సర్దాలి. 100 ఎకరాల ఆస్తి కదా, ఆ మాత్రం ఖర్చు అవుతుంది. క్యా కర్నా అభి. సుబ్బారెడ్డి గారు. ఆ వస్తున్నా లారి గారు. సుబ్బారెడ్డి గారు. మన శంషాబాద్ ల్యాండ్ అగ్రిమెంట్ చేస్తే కోటి రూపాయలు ఇవ్వటానికి సిద్ధంగా ఉన్నాడు. లాయర్ సాబ్, ఇది ఎంతకు ముందు వేరే పార్టీకి అగ్రిమెంట్ చేసినా కదా. ఓ చూడదు, అంతకన్నా ముందు రేటు వేసి సంతకం చేస్తే చాలు. తక్లీఫ్ అవుతుంది కదా సార్. ఈ తక్లీఫ్ అంతా ఏం చూసుకుంటాడు, ముందు సంతకం పెట్టండి. క్యాష్ రెడీ. నబాబ్ భయపడద్దబ్బా, నేను అంతా లేం, సంతకం పెట్టు. సేమ్ అంతా నీ అనుకుంటుంది. మై హూనా. ఫీజు ఫీజు. సలాం అలైకుం. నవాబ్ సాబ్, క్యా హువా, పరేషాన్ లగ్ రహే? ఔర్ వో దో ఆద్మీ గయే అభీ అభీ, లాయర్ ఔర్ ఉస్కే సాథ్ ఔర్ ఏక్ ఆద్మీ. కౌన్ హై వో లోగ్? నవాబ్ సాబ్, క్యా హో గయా? ఔర్ యే ఫైల్ క్యా హై? హాన్ क्या बोलूं बेटा? हाँ? मामा बोल के? हाँ? माफिया का बहुत बड़ा गुंडा है. अच्छा. क्या करूं बेटा, 100 एकड़ का कोकटपल्ली की जमीन को कब्जा किया. अच्छा? बावली के बाजू छोटा सा घर दिया. मैं किसी को नहीं बताया. मैं क्या करूं? है था? इसीलिए परेशान दिख रहा पिलर. हाँ? हेलो. ए नवाब, इतनी साल जपाल रहा नीको. కుకట్పల్లి జమీన్ ది కేస్ వాపస్ తీసుకో జల్దీ. సమాజ్ అయిందా? ఇంకో మాట, యాద్ మర్సీ గా సైట్ మీదకి పోయావు. మామా మౌల్ చంపే సార్. మామా సార్, మైసమ్ ఏమో చెప్పిందంట కదా సార్, జర ఆమె సంగతి ఏదో చూడండి సార్, అసలేం మొగుడులేంది. వాట్ నాన్సెన్స్ యు ఆర్ టాకింగ్, వెళ్ళి చోన్ ఇన్ పిలో. Yes సార్. Yes సార్. మేకప్లు వేసుకొని తిరగటం కాదు, మా పైకప్లు ఎగిరిపోతున్నాయి. ఆ హెల్త్ ఇన్సూరెన్స్ ప్రాజెక్ట్ కి చందనా కంపెనీ వాళ్ళు పెట్టిన ప్రపోజల్ హ్యాక్ చేయలేకపోయావో, నీ జాబ్ కోసం కొత్తగా ఇంటర్వ్యూ జరపాల్సి వస్తుంది. యూ కెన్ గో నౌ. మామా. ఏ ముసలోడా,
ఏమో సైట్ మీదకి అమ్మారో అని కలెక్టర్ ని దోలుకొచ్చినావంట, దమాక్ ఇట్లా ఖరాబ్ అయిందా? ఇంకోసారికి ఇటువంటి దేడు షారీలు చేసినావు అనుకో, ఇంకా బోర్డే కాదు తల్కా గిట్లా మారుస్తా. సమజైందా? అరే సోని ఏడుస్తుంది. సోని, వాట్ హ్యాపెన్ సోని? వాట్ హ్యాపెన్? కాయకూరారు ప్లీజ్ లివ్ మీ అలోన్. ఎందుకు ఏడుస్తున్నావు? షీస్ నాట్ టెలింగ్ ఎనీథింగ్ యార్. లివ్ మీ అలోన్. ఏమైంది చెప్పు. కమ్ ఆన్ ప్లీజ్. ఏమైంది ఏమైంది చెప్పు సోని ప్లీజ్. ఏమైంది మేడం? మళ్ళీ ముసలో తిట్టాడా? ఇది రోజు ఉండేది కదా మేడం. అయినా అందరిలో ఒక చేతో తినాలి ఇంకో చేతో వదలాలి మేడం. మీరు ఇట్లా బాధపడడం ఏం బాగాలేదు మేడం. ఈ కాఫీ దగ్గర కూల్ అవ్వండి. ఏంటో యాదగిరి, నాకు ఈరోజు చాలా బాధగా అనిపిస్తుంది. నా లైఫ్ లో నాకు ఎప్పుడు నేను అన్నదాని అనిపించలేదు. నా బాధ ఎవరితో చెప్పుకోవాలి అని చాలా ఏడుపు వస్తుంది. అదేంటి మేడం, మీకు మేమందరం ఉన్నాం కదా మేడం. అయినా ఆయన మాటలు పట్టించుకోకండి మేడం. ఆయన కోపం నిప్పు మీద ఒప్పులాంటిది. అయినా మీరు అనాదడం ఏమీ బాగాలేదు మేడం. మేడం, అందరు ఉన్న వాళ్ళకి నా కుటుంబం అనే స్వార్థం ఉంటుంది మేడం. కానీ మనలాంటి వాళ్ళకి ఈ ప్రపంచం అంతా మన కుటుంబంలో అనిపిస్తుంది మేడం. అందుకే యాదగిరి, నువ్వంటే నాకు ఇష్టం. ఒంటరిగా ఉన్నా ఎప్పుడూ సంతోషంగా ఉంటావు, అందరినీ నవ్విస్తావు. మేడం, జీవితం అంటే నవ్వుతూ బతకాలి, నవ్వుతూ చావాలి మేడం. అదే జిందగీ మేడం. రూపా, టిఫిన్ తయమ్మా. మామా నమస్తే. మామా. ఏం సర్దార్జీ, షాప్ ఎప్పుడు ఖాళీ చేస్తున్నావు? మామా కావాలంటే నా ప్రాణాలు తీసుకోండి మామా. ఏ ఇవన్నీ చెప్పొద్దు. కానీ నా షాప్ మాత్రం వదిలేయండి. నాకు ఒకే ఒక కూతురు, తల్లి లేని పిల్ల. గట్లనా? దండం పెడతాను మామా నీకు, ప్లీజ్. సరే సరే, నా కుటుంబాన్ని మాత్రం వదిలేయండి మామా. ఏమైనా కావాలంటే ఇప్పిస్తా, నువ్వైతే ఖాళీ చేయి. ఏమేద్గిరి, సార్కి నా గురించి చెప్పలే? అరే చెప్పినాను మైసమ్మా, లోపలికి వెళ్ళి పేరెత్తనే కస్సు బుసుమ్ అంటున్నాడు. నువ్వు అబద్ధం చెప్తున్నావు యాదగిరి, నాకు తెలియదు. సార్ నువ్వు చెప్తే కాదంటాడా? అరే నీ మీద ఒట్టు, నీ వల్ల నాకు తిట్లు పడుతున్నాయాడా? నువ్వు అబద్ధం చెప్తున్నావు సార్, నీ మళ్ళీ అడుగుదాంపా. అరే సంపుతున్నావు కదా, లోపలికి వెళ్తే మీద పడుతున్నాడు ముసలోడు. ఏంటా యాదగిరి, ఏంటి ఇక్కడ చర్చలు ఏంటి? సార్ నమస్తే సార్, చాగిట్లో దాతారా సార్? వద్దయ్య, ఎందుకు ఏంటి మీ సమస్య? అరే ఏం లేదు సార్, ఈ మైసమ్మ పర్మనెంట్ సమస్య నా ప్రాణం మీదకి వచ్చింది. లోపల పెద్ద సార్ అడుగుతామో నా మీద గుస్సా అవుతుండు, ఇగో ఈమెనేమో నా బేజా తింటుంది. సార్ మీరే చెప్పుండ్రి సార్, మూడేళ్ల సంధి ఏంటి పని చేస్తున్నా, సార్కి కష్టం చెప్తూ తిడుతున్నాడు, ఇంకెవరికి చెప్పుకోవాలి సారు? ఇంత చిన్న విషయానికి అంత సీన్ చేస్తున్నాడా? వాడు అలాంటి వాడు కాదే, ఎవరేం చెప్పినా కాదండు. ఒక పని చేయండి, మీరు కాసేపా లోపలికి రండి, నేను రికమెండ్ చేస్తాను. ఎరా బతికే ఉన్నావా? పొద్దున్నుంచి నీ ఫోన్ కోసం ట్రై చేస్తూనే ఉన్నాను, లిఫ్ట్ చేయట్లేదు. అందుకే భయపడి స్వయంగా వచ్చాను ఓల్డ్ సిటీ నుంచి. ఏమైందిరా ఎన్ని ఫోన్లు రింగ్ అవుతుంటే తీయట్లేదు? నువ్వు తీ. హలో సార్, నా భార్య ఎక్కడ తీసినామంటారు సార్? లేదా మీరే పికప్ చేసుకుంటారా? ప్లీజ్ తొందరగా చెప్పండి సార్. ఎవడ్రా నువ్వు, ఫోన్ పెట్టు చవట. ఎవడో బ్రోకర్ వేదవ, వాడి భార్యను తీసుకొస్తానంటున్నాడు, అడ్రస్ చెప్పాలి. అందుకే నిన్నెత్తుమన్నాను. బుద్ధి లేక ఒక యాడ్ ఇచ్చాను రా, వాంటెడ్ వైఫ్ అని. అది చూసి పొద్దున్నీ ఇదే గోల, నా వైఫ్ తీసుకొని పో, నా వైఫ్ తీసుకుపోమని చంపేస్తున్నారు. రేయ్ నీ బ్రెయిన్ ఏమన్నా మోకాళ్ళు దూరిపోయిందా?
పైగా కొత్తిమీర కట్లకు మూతి మీద పెంచావు. నీకేమైనా బుద్ధి ఉందా? ఎవడైనా వాంటెడ్ వైఫ్ అని ఇవ్వడరా, వాంటెడ్ బ్రైడ్, వధువు కావాలి అని ఇస్తాడు. అర్థమైందా చవట? ఇక నడుమైసమ్మా. సార్ నేను చెప్పినాగా సార్ మైసమ్మ గురించి, చెప్పలేదంటుంది సార్. ఇప్పుడు చెప్పినావు నువ్వు, గప్పుడు చెప్తే సార్ చేయడా ఏంది? ఆయన ఎంతమంది చేయలేదు. నీకు మేనర్స్ ఉందా? నన్నేమనుకుంటున్నారు? ఇది ఆఫీసా ఇంకేమన్నా? మీరు ఊకోరు సారు, మీ గురించి మాకు తెలియదా? మీరెంతమంది చేయలేదు అంటే మేము అడుగుతున్నామన్నా, చదువురానులమన్నా గట్ల గుసైతున్నారు. ఏంట్రా యాద్గిరి లొల్లి, సతాయించి చంపేస్తుండ్రు, నన్ను వదిలేసేయండి. ఇంత చిన్న విషయానికి గంత గుస్సైతురేం సార్? ఆమె కష్టం ఆమె చెప్పుకుంది, మీరు కాకపోతే ఎవరు చేస్తారు సార్? షట్ అప్ అండ్ గెట్ అవుట్! చెప్పిన కదా నడువిక. అరే ఆగడ్రా, ఎందురా షటప్? మూడేళ్ళ నుంచి నీ దగ్గర కష్టపడి పనిచేస్తున్నాక ఏమడిగిందిరా నేను? ఆ చిన్న పని కూడా చేయలేవా నువ్వు? పాప మొగలేక నానా కష్టాలు పడుతుంది ఆవిడ. ఒరే నువ్వు కూడానా, అదేం అడిగిందో తెలుసా నీకు? ఏమడిగిందిరా? 10 మినిట్లు చేయమంది అంతేగా, దానికి ఎందుకు అంత ఫైర్ అవుతావు? ఏమిటి అంత ఆశ్చర్యం ఎందుకురా? మైసమ్మ నువ్వు ఒకసారి చెప్పు ఏం చేయాలి. చెప్తే ప్రెగ్నెంట్ చేస్తారా సారు? అది చేస్తా. యాదగిరి గారు ఉన్నారా? నేనే సార్. మేము ఇండియన్ ఇన్ఫ్రానిక్స్ నుంచి వచ్చాం. మా సార్ లోపల ఉండి సార్. యాదగిరి గారు మీకోసమే వచ్చాం మేము. కోకాపేట్లో 333 సర్వే నంబర్లో 3 ఎకరాల ల్యాండ్కి పీటీ వారసులని తెలుసుకొని వచ్చాం మేము. కోకాపేట్లో 3 ఎకరాల ల్యాండా? ఆ ల్యాండ్కి ప్రొటెక్టివ్ టెనెంట్ గా నేను వారసుడినా? నాకేం సమజతలే సార్. ఎకరానికి 10 కోట్లు ముందు అగ్రిమెంట్ చేస్తే 3 ఎకరాలకి అడ్వాన్స్గా 10 కోట్లు ఇవ్వడానికి వచ్చాం. 10 కోట్ల? అభి బోలో. యాదగిరి సన్ ఆఫ్ బడుగు మల్లయ్య. యస్. సైన్ కరో జీ. 10 crores క్యాష్ రెడీ అయ్యా? క్యా రెడీ అయ్యి అమారా సాత్. ఆందో ఉస్కే బాద్ మే లిఖతూ క్యా. ఇంత డబ్బా నిజంగా నాదేనా? ఈ దందా నా వల్ల కాదు మామా. ఏం రా సేట్? మామా నీ దమాక్ ఖరాబ్ అయిందా? అవుల మాటలు మాట్లాడుతున్నావు? ఇటువంటి మాటలు నా తానా నడవాయి? ఇవన్నీ దందాలకు రాకముందు చెప్పాలి. సమజైందా? నాకు ఇట్లా సంఖ్య పిరాయించింది అనుకో, నిన్ను నీ దుకాణం మొత్తం లేపేస్తా. నువ్వే డిసైడ్మెంట్ చేసుకో. సమజైంది మామా, మాఫ్ కరు మామా. యాద్గిరి చాయ్. ఏమైందిరా, ఎందుకు ఏడుస్తున్నావు సార్? మిమ్మల్ని వదిలి వెళ్ళిపోతున్నాను సార్. ఇవాళ సది చాయ్ తేలేను సార్. ఎందుకురా? ఎక్కడిదిరా ఇంత డబ్బు? ఎక్కడైనా కొట్టుకొచ్చావా? మా తాత ఆస్తి కలిసి వచ్చి 10 కోట్లు వచ్చాయి సార్. అంతా మీద ఇవ్వలేదు సార్. వెరీ గుడ్, గాడ్ బ్లెస్ యూ. మంచిగా షాదీ చేసుకొని పిల్లలు కని సంతోషంగా ఉండు. ఎందుకు ఏడుస్తావు? అరే బండగా ఇట్రా సార్, ఈ నా దోస్తు
బండసాయన్న సార్, ఇవాళ చదివి మిమ్మల్ని మంచిగా చూసుకుంటాడు సార్. అరే బండగా, మా సార్ని మంచి చూసుకోరా, వస్తాను సార్. సూపర్ ఫిగర్స్ ఉంటాయి. నువ్వు రారా ఇట్రా, కూర్చో. కైసా మస్తు ఉందిరా. అరే గిసోంటిది మనం కూడా పెడితే మస్తు ఉంటది కదరా. వద్దురా, వెరైటీ ఉండాలి. ఉచ్చి కూర్చోరా, అది డీసెంట్ ఉండాలిరా. ఇడా అరే నేను చెప్పిన టిండ్రా, నీకు తవలగాలనుకుంటారు. నువ్వు కూసో, అరే నువ్వు కూసో, అడవే. సల్మాన్ ముందే చెప్పిన కదరా, మామిడి కొండలాగా ఉందిరా, మధ్యలో కొబ్బరి బొండం పడింది. మన సంగతి తర్వాత చెప్తాం. నులే, అరే గంత కూడా తెలియదారా, అది కప్పుడు డాన్స్ అంటే చెయ్యి వేలేదురా. కన్నెట్లయిందో చూడు. ఇక ఇంకొక నూడ పోతుంది. ఇక కూసో, మళ్ళీ ఎందుకు తీసుకురొచ్చున్నారు ఇక్కడికి? దీనికైనా మంచిది, మలేజ్ గాడి కళ్ళు కంపౌండ్ ఉంది. ఆంధ్ర మిల్స్ ఇందాం. అరే ఆంధ్ర మిల్స్ కాదురా, నీకేం కావాలో చెప్పు, తెప్పిస్తాను. వెయిటర్, ఏం అట్లా చూస్తున్నావు, నా కళ్ళకి ఏం కాలేదు. అర్జెంట్ గా వెళ్ళి రెండు కంబోలు వైట్ విస్కీ తీసుకురా పో. వైట్ విస్కీ ఏంట్రా? మహేష్ గాడి కళ్ళు కాంపౌండ్ లో ఏంటి పాలు తాగినవా? అదంతా దొరకదురా బాబు. రై నీకేం కావాలరా? స్కాచ్ చూడు, వాడు ఎంత బాగా చెప్తాడు స్కాచ్ అని. ఫ్రీగా వస్తే వాడు పిస్ కూడా తాకాడు. అరే నీకేం కావాలరా? విస్కీ 4 లార్జ్ విస్కీ. ఠీక్ హే, యా. ఏం చూస్తున్నావు పో, అర్జెంట్. గోల్డెన్ కళ్ళు. పెట్టు పెట్టు, నువ్వు అరేంజ్ కి రాలేదమ్మా ఇంకా. ఏం చెప్తున్నారా, కాబోన్నారే నువ్వు. నేనా? మేము గిట్లా పోవచ్చా? ఓన్లీ కపుల్స్. అరే ప్లీజ్, హట్ రే బెగన్ కే బాల్ హట్. Who are you? అరే అది ఆ బన్సర్ గాడు చాలా మంచివాడురా, వాడు నాకు ఎక్కడ కొట్టాడురా, కానీ ఆ లక్ష్మీబాబు ఎక్కడ కొట్టిందిరా. రే ఇది నా పార్టీరా, నీ ఇజ్జత్ పోతే నా ఇజ్జత్ పోయినట్టేరా. మీరు ఇజ్జతేనాది పోయినట్టే. రై నిన్నలాగా ఈ రోజు కూడా నా బర్త్డే, మళ్ళీ రేపు కూడా నా బర్త్డే నేరా. ఏం చేసాం చెప్పరా, నువ్వే చెప్పరా. రేపు కూడా మనం ఇక్కడికి వద్దాం, మస్ట్ పొరలతోని ఆ ఫ్లోర్ ఎక్కుదాం.
ఎంజాయ్ చేద్దాం. ఆడేం చేశాడ్రా సీఎండి ఎంజాయ్ గాడు. ఎందుకురా ఆగిపోయినారు? వాడేం చేశాడ్రా పద పదండి, ఏమనైతే చూసుకుందాంలే. ఆగండి, వన్ బై వన్ దిగండి. ఓన్లీ గర్ల్స్ నో బాయ్స్. సార్ సార్ నేను కంట్రోల్ చేసుకోలేకపోతున్నా సార్, కంట్రోల్ రూమ్కి వెళ్ళిపోతాను సార్. కుమో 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 సార్, ఇక్కడ థర్మోమీటర్లు పగిలిపోతున్నాయి సార్, త్వరగా పంపించేయండి సార్ వాళ్ళని. ఎందుకే నీకింత తొందర, నా డ్యూటీ ఉందిరా. యాగి యాగి యాద్గిరి, టీ తీసుకోరా. మజాక్ చేయకండి సార్, నేను మంచోని గాను. యాదగిరి పోయి నేను వచ్చి మూడు దినాలు అయింది, ఇంకా యాగి యాగిని యాగి చేస్తావేం సారు? నా పేరు సాయన్న, బండా సాయన్న. మళ్ళీ వెళ్తా, ఈసారి బండా సాయన్న అని పిలిస్తే వస్తా, లేకుంటేనే రా. చాగిట్లా కావాలంటే మెయిల్ పెట్టు సాయన్న @yahoo.com. ఏంటి నువ్వు దాదాగిరి చేయడానికి వచ్చావా? నువ్వు ఒక్క ప్యూన్ అని మర్చిపోతున్నావు. బండా సాయన్న అంటే పెద్ద పోర్ట్ఫోలియో అనుకున్నావా? ఆ పోర్ట్ఫోలియోలు పలసపోయాడు మాకు తెలియదు. ఈ రోజు ప్యూనర్, ఎప్పుడు కోటేశ్వరుడు తెలుసుకో. గా యాదగిరి గానికి కోకాపేటలో 3 ఎకరాలుంటే, సాయన్న బండా సాయన్నకి పటాన్చెర్లో 30 ఎకరాలుంది, గది ఆదించుకో. సాయన్న ఒక్క చాయ్ అన్నా. ఏ మోడల్ కొండేట్రు మాణిక్యందని వస్తా. రే వీడేరా మన కండెట్, వస్తా వస్తా మరి చూడరా అడుగు. హలో బాబు, ఎంసీఎంసీ ఎవరు? ఎంసీఎంసీ మాకు. హలో, హాయ్. హలో, మ్యాటర్ ఏంటి వినండి సార్? మ్యాటర్ చెప్పండి. మాకు మస్తుగా ఉండే అమ్మాయిలు కావాలి. సాలిడ్ ఉండాలి, పత్తర్ పొడి ఉండాలి, ఘట్ ఉండాలి. ఐసీ లడ్కి కావాలా? సిఆరా పిఆరా? చెప్పు. సిఆర్ అంటే కార్ లో రొమాన్స్, పిఆర్ అంటే పార్క్ లో రొమాన్స్, ఆర్ఆర్ అంటే రూమ్ లో రొమాన్స్. సీన్ లేదు కాబోల్తారే. మాకి పబ్ కో తీసుకువెళ్ళి అమ్మాయిలతోని డాన్స్ చేయాలి. అలాంటి అమ్మాయిలు కావాలా? టీసీ అంటే టికెట్ కలెక్టర్. టీసీ అంటే తెలియకుండా నా దగ్గరకు వచ్చారా? మళ్ళీ టెంపరీ కపుల్. టీసీ అంటే ఐసీఎంసీ. సరే, ఎప్పుడు అరేంజ్ చేస్తారు? మొదట రేటు కుదరాలి. చెప్పండి. విత్ డ్రెస్? ఓకే, వితౌట్ డ్రెస్? 12 కాగానే పంపించేయాలి. 12 దాటి ఒక్క సెకండ్ అయినా డబల్ బయట పడిపోతుంది. ఒక్క నిమిషం, నో వర్క్. ఓకే సార్. డబుల్ ఎంత? 20,000. 20,000? 20,000? కొంచెం అడ్జస్ట్ చేయి బ్రదర్. డబ్బులు లేకుండా ఎందుకు వచ్చారు? మాట్లాడదు సార్, కార్ దీరా. హత్య రాజకీయాల మీద మీ అభిప్రాయం ఏమిటి? ఓకే ఓకే, ఈ నరకుడు సంపుడు వద్దు భయ్. రాజకీయం జనాలకు మేలు చేయాలి, ప్రజలంతా సుఖ సంతోషాలతో జీవించాలి బ్రదర్. నా వ్యక్తిగత అభిప్రాయం చెప్తాను బ్రదర్. ఎప్పుడు హత్య రాజకీయాల వల్ల సమాజానికి ఒరిగిందేమీ లేదు, అశాంతి తప్ప. రాజసంఘ జనానికి మేలు చేసే కీలకమైన యంత్రాంగమే రాజకీయం అంటే. అంతే బ్రదర్, ఈ గొడవలు, ఈ ఇంటర్వ్యూలు, ఈ రాజకీయాలు బంద్. చలో ఎంజాయ్ కరేంగే, లెట్స్ ఎంజాయ్. చూసారా? వెల్కమ్. రారా చూసావా? అయిపోతుంది పని. అరే
అరే మీరే డాడీ, చలో చలో జల్దీ చలో యాసే. ఇగో రెండు నిమిషాలు ఏమైంది? ఇక్కడ చూడు, నీ అబ్బాయి చూడు, పోరితో డాన్స్ చేస్తున్నాడు. పోరితో ఎవరు వచ్చాడు తెలుసా? నాటకాలు చేస్తున్నాడు. కంట్రిబ్యూట్స్ అంటే ఏంట్రా? యాది నడుగు వాడికి ఏం తెలుసురా, డబ్బులు వస్తే మొత్తం విషయాలు తెలుస్తాయి. రా చెప్తాను. ఇందాక వాడు కంట్రీ బ్రూట్స్ అని చెప్పాడు. కంట్రీ బ్రూట్స్ కొన్ బోలే, కంట్రీ బ్రూట్స్ బోల్తో జంగ్లీ గుత్తే బోల్తే. రే రండ్రా, వాళ్ళకి చూపిద్దాం కంట్రీ బ్రూట్స్ ఏం చేస్తారు ఇప్పుడు. ఏయ్ రా. అరే నువ్వు రా, ఏం చెయ్యా మీదికి రా. నాక్రాల్ చేస్తున్నావు, పైసలు ఇచ్చాం డాన్స్ చేయాలి ఇప్పుడు. డాన్స్ ఇక్కడ చెయ్యి. మేము ఇక్కడ చెయ్యం. రూమ్ లో చేసేది పన్లీ గిలియకు. డాన్స్ అయ్యి రాదు, 20,000 ఇచ్చిన మజాక. ఎక్కడి నుంచి తీసుకోవచ్చున్నారు ఆ వీళ్ళని? సాయరు ఎవడ్రా? యు కంట్రిబ్యూట్ డాన్స్ ఫ్లోర్ మీద మీటింగ్ ఏట్రా మీకు? పబ్ నేపడం చూసారా మీరు? పబ్ కల్చర్ తెలుసారా? ఎవడ్రా మీకు ఎంట్రీ ఇచ్చింది? యూజ్లెస్ ఫెలోస్. రే విరాట్ల మ్యూజిక్ అంటే ఏంటో తెలుసారా? యు ఇండిసెంట్ ఫెలోస్, డు యు నో ది రూల్స్ ఆఫ్ ది పబ్? ఏ కమాష్, అసలు మీరెవర్రా మమ్మల్ని రావద్దనడానికి? కల్చర్లెస్ ఫెలోస్ మీరా మేమా? మమ్మల్ని కాపీ కొట్టి మమ్మల్ని కల్చర్లెస్ ఫెలోస్ అంటారా? ఎక్కడి నుంచో డాన్స్ కాపీ కొట్టి ఇక్కడ చేయడం కాదురా, గొప్పలు చెప్పుకోవడం కాదురా, సంగీతం సంస్కృతి మా జీవితాల్లో భాగాలరా? మమ్మల్ని కాపీ కొట్టి ఈ పెద్ద పెద్ద లైట్లు పెట్టి డీజే పేరుతో మ్యూజిక్ పెట్టి గొప్పలు చెప్పుకుంటున్నారా? ఒరిజినల్ సంస్కృతి చూస్తారా? రేపు పొద్దున పెద్దమ్మ గుడికి రండిరా, అక్కడ మా అన్న దావతిస్తున్నాడు, తప్పకుండా రండి. అక్కడ ఈ రూల్స్ రెగ్యులేషన్స్ ఏవీ ఉండవు. సాలే జరూరానా పడేంగా తెరుకో, జరూరానా కల్ చల్రే. కొయ్యంగాని కొడుకు తమానేసి కైలాసం నేను పోయినానంటదే ఆ కోడి పిల్ల. కొయ్యి కొయ్యంగాని కొడుకు తమానేసి కైలాసం నేను పోయినానంటదే ఆ కోడి పిల్ల. అమ్మటలు అంటదే ఏమేమో అంటదే, ఆ పైన కంటదే అవ్వగలు పడుతుందే ఆ కోడి పిల్ల. కొయ్యి కొయ్యంగాని కొడుకు తమానేసి కైలాసం నేను పోయినానంటదే ఆ కోడి పిల్ల.
అంటదే ఏమేమో అంటదే ఆ పైన కంటదే అవగలు పడతదే ఆ కోడి పిల్ల కొయ్యి కొయ్యంగానే కోడి కూత మానేసి కైలాసం నేను పోయినానంటదే ఆ కోడి పిల్ల. మీలో చాలామంది కెరక చాలామంది కెరకలే. నా పేరు రవి, నేను అమెరికాలో డాక్టర్ని. ప్రతి సంవత్సరం వీడికి జాతరకొచ్చి బోనాలలో దోస్తులతోటి నా తమ్ముళ్ళతోటి ఆడి పాడి దావత్ చేసుకుంటే నాకు మనస్తృప్తిగా ఉంటుంది. మీరు ఈ మధ్యకాలంలో మన దావత్లు ఏమంటారు, అది దాన్ని క్లబ్బులు పబ్బులోకి పోతున్నట్టు ఎరికేంత అమ్మి. ఒక్క మాట చెప్పురి, మన తాతల తండ్రులు ఏం చేస్తుండే, చెట్ల కింద కూర్చొని చల్లగా ఉంటుంటోళ్ళు అవు కదా. దాంట్లో ఎంత సుఖం ఉంటుంది, ఎంత దిల్దారు ఉంటది. అవురా నాయన, లిక్కర్లు టిక్కర్లు పిక్కర్లు ఏది రాబోయి, కళ్ళులో ఉన్న మజా ఆడిద్రతా. డీజే అంటే డిస్క్ జాకియా చాల్, మన డప్పులు సప్త స్వరాలు వల్కుతాయి. డీజే అంటే డిస్క్ జాకీ కాదు, డప్పు జాకీ అని చెప్పాలి. ప్రపంచంలో ఎన్ని దేశాలు తిరిగినా, ఎన్ని పబ్బులు చూసినా, ఎన్ని క్లబ్బులు చూసినా, ఎన్ని దావతులు చేసుకున్నా, కానీ ఏనాడుగా ముళ్ళ చెంచా పట్టలే, పెద్ద చెంచా పట్టలే. గిదే చేతితోడు కలుపుకొని తింటుండండి. నువ్వు అన్నారు ఇండియన్, ఇండియన్ అని రొమ్ము మూసుకొని చెప్పిన తమ్మి. తమ్మి, ఎన్నో దేశాలలో ఎంతో మందిని చూసిన వాళ్ళందరినీ మనం ఎంకరేజ్ చేస్తున్నాం. ఇగో ఈ డ్రెస్సులు చూస్తే కనబడట్లే, మన సంగతి ఎట్లా వాళ్ళని కూడా గౌరవించాలి. నేను కాదా, కానీ మన సంస్కృతిని తక్కువ చేసి మాట్లాడదు.
వీఆర్ ఆల్ ఇండియన్స్, మనం ఇండియన్స్ అని చెప్పుకోవడానికి గర్వపడాలి. అరే తమ్మి, మగతారు కన్నా ఇరగొట్టినవరా వై నువ్వు? అరే నీ గిటార్కైతే అసలు దండమే పెట్టాలరా నాయనా నాయనా. అరే సర్దార్ వాయ్, ఆ గలే మిలో వాయ్. అరే నాయన, గిట్లా గినక వేరే దేశాలలో నలుగురు కలిసి ఉన్నారనుకో, రాకు డేకు పేకు అని పేర్లు పెట్టుకొని సతాయి చంపుతారా. అరే తమ్మి, మీరు నలుగురు కలిసి మెలిసి ఉండాలి. మీ నలుగురిని తీసుకుపోయి అమెరికాల ప్రోగ్రామ్ ఇప్పిస్తా, మన తెలుగు తల్లి గర్వపడే విధంగా చేస్తా. రండి తమ్మి, కలుగురా తమ్మి. ఏంటి లంచ్కి రాకుండా ఇక్కడేం చేస్తున్నావు? ఏం చేయాలి? ఏంటో ఆ ముసలోడు, మొన్న తిట్టాడు, నిన్న తిట్టాడు, ఈరోజు కూడా తిట్టాడు. ఈ తిట్లకు ఏదో రోజు ఫుల్ స్టాప్ పెట్టాలి. ఏం చేద్దామే? ఆ ముసలోడు తిట్టడానికి ఏదో ఒక కారణం ఉందే, ఎలాగైనా సరే అదేంటో తెలుసుకోవాలి. పబ్బుకి పిలిచి బాగా తాగిస్తే అసలు బాస్ బయటికి వస్తాడు. కరెక్ట్, నీ బర్త్డే అని చెప్పి ఇన్వైట్ చేద్దాం, అందరం కలిసి ఆడుకుందాం. ఓకే, అవునే, ఏం ఐడియా ఇచ్చావు? ఓకే, రవికి కూడా చెప్తాను ఈ విషయం. ఎక్స్క్యూజ్ మీ మేడం. ఏమిటి, రాత్రి అంతా పబ్బులు డాన్సింగ్, పొదుగాల ఆఫీసులు స్లీపింగ్. Your face itself says you haven't finished the job. No madam, I am on the job madam. You're on the job? What do you mean? Where's the file? Here is the file madam. ఏముంది దీంట్లో? నీ తలకాయ. వీకెండ్ వచ్చిందా, పని గోవిందా? ప్రమోషన్స్ ఇస్తారు, మళ్ళీ పట్టుకు తిడతారు. ఏంటి సనగుడు, నీకు 48 hours ఇస్తున్నాను. ఆ మేల్కోటి కంపెనీ పూర్తి ప్రపోజల్ నా టేబుల్ పై ఉండాలి, లేదా నీ జాబ్ డీటెయిల్స్ ప్లేస్మెంట్ కన్సల్టెన్సీలో ఉంటాయి. ఎందుకు తెలుసా? కొత్తవాడి కోసం. గెట్ అవుట్. హాయ్ రవి. హాయ్ రాజీ, టెల్ మీ. ఈ రోజు మా ముసలోడిని పబ్బు గ్రామని ఇన్వైట్ చేసాం, సోనీ బర్త్డే అని చెప్పి. సేమ్ లైన్ ఫాలో అయిపో, మీ మేడం కూడా నీ బర్త్డే అని చెప్పి పబ్బుకి ఇన్వైట్ చెయ్యి. ఓకే. ఇంతకీ మీ మేడం పొజిషన్ ఏంటి? ఇప్పటిదాకా పిలిచి ఒకటే దొబ్బింది. సర్లే, అంతా బాగుంటే అక్కడ కలుద్దాం. ఓకే, ఎంటర్ ది డ్రాగన్. ఎక్స్క్యూజ్ మీ మేడం. యు ఆర్ నాట్ ఎక్స్క్యూజ్డ్, గెట్ అవుట్. మేడం, ఈ రోజు నా బర్త్డే మేడం, అంత మాట అనకండి మేడం. పైగా బర్త్డేలో ఒకటి లీవ్ కోసం ఈ వేషాలు. టార్గెట్స్ గుర్తుండవు గానీ బర్త్డేలు చాలా బాగా గుర్తుంటాయి. లీవ్ కాదు మేడం, ఈవినింగ్ పార్టీకి మిమ్మల్ని ఇన్వైట్ చేద్దామని వచ్చాను. నాకు కుదరదు, డోంట్ డిస్టర్బ్ మీ అండ్ మై వర్క్. సారీ మేడం, ప్లీజ్ మేడం, రిక్వెస్ట్ మేడం. చూస్తా పో. థ్యాంక్ యూ మేడం. ఏంటి ఇంకా రాలేదు? ఏమో చూద్దాం. ఇంకెంత టైం పడుతుందో, టైం కి వచ్చేయాలి. చెప్పామేమో మరి. హాయ్ రాజీ. హాయ్ రవి, కూర్చో. హాయ్. హాయ్ మాధు. హలో, నైస్ మీటింగ్ యు. థాంక్యూ. శ్రీను. హాయ్, నైస్ మీటింగ్ యు. నా వుడ్ బి యు ఆర్ సో లక్కీ. ఇంతకి మీ ముసలోడు రాలేదా? ఆందివే. ఓహో, అవును. మీ ఐరన్ లేడీ సంగతి ఏంటి? నా బర్త్డే అని చెప్పాను, గ్యారంటీగా ఇక్కడికి వస్తుంది మేడం. హలో ఎవ్రీబాడీ. రండి. థ్యాంక్ యూ. హ్యావ్ యువర్ సీట్, కూర్చోండి సార్. కూర్చో. థ్యాంక్స్ ఫర్ కమింగ్ సార్. మీరు పిలిచారు కదా, సర్ప్రైజింగ్ గా ఉంది సార్. నీ బర్త్డే కదా, కట్ ద కేక్. థ్యాంక్ యూ సార్. Happy birthday to you. Happy birthday to you. Happy birthday to you. ఏం తీసుకుంటా సార్? లార్జ్ స్కాచ్. వెల్కమ్ మేడం. థ్యాంక్ యూ, థ్యాంక్ యూ. ఇది ఇంపార్టెంట్ అన్నమాట నీకు. ఓకే ఓకే, హ్యాపీ బర్త్డే. థ్యాంక్ యూ మేడం.
తెలుసా మీకు? అవును. దాట్స్ ఇట్. నన్ను అంత సీరియస్ గా చూడొద్దు, మాడి మసి అయిపోతాను. కొంచెం నవ్వు కూడా లేదా నీ దగ్గర? కొంచెం అప్పు ఇవ్వనా? రాక్షసి, మరీ అంత సీరియస్ గా చూడాలనా? లాఫింగ్ క్లబ్ లో జాయిన్ అయితే అక్కడ నవ్వడం నేర్పిస్తారు తెలుసా. మీరందరూ ఎప్పుడు ఇలా నవ్వుతూ ఉండాలి అని నా ఆశ. మీరు నా కొడుకులు, మీరు నా కూతుళ్ళు. నేను మిమ్మల్ని బాగా చూసుకోవాలి, కాని చూసుకోవడం లేదు. ఆ విషయం నాకు తెలుసు. నేను మిమ్మల్ని కావాలని తిట్టడం లేదు. మీరు పని బాగానే చేస్తున్నారు, నాకు జాబ్ టెన్షన్స్ లేవు. నేను మిమ్మల్ని తిట్టడానికి ఏకైక కారణం మామా. వాడు నాకు పెట్టే టెన్షన్. మాదాపూర్లో నా 100 ఎకరాలు కబ్జా చేశాడు మామా. ఎవరు గురించి చెప్పారు మామా? ఏం ప్రాబ్లం సాల్వ్ చేస్తావా? లేవు. ఎస్ మేడం. ఆ బద్మాష్ సాలిగాడు, వాడి వల్లనే నేను కూడా టెన్షన్ పడుతున్నాను. అమ్మా, ఈ దయ్యాన్ని కూడా జడిపిస్తున్నాడంటే వాడు మామూలు వాడు కాదు. మిస్టర్ మెల్కోటే, మన ఇద్దరు ప్రాబ్లం ఒక్కడే. నువ్వు నేను కలిసామా మనకెదురు లేదు. కలుపు చెయ్యి. లెట్ అస్ డాన్స్. యా, నేను ఇప్పుడే వస్తాను. నేను వచ్చే వరకు నమస్తే సార్. అంత బాగేనా యాదగిరి? ఏం చేస్తున్నావు? బాగున్నావా? నేను యాదున్నానా? అరే మిమ్మల్ని ఎట్లా మరుస్తాను సార్? ఈ అదృష్టం అంతా మీ వల్లనే సార్. రా కూర్చో. షాదీ ఎప్పుడు? పూలు పండ్లైనాయా? మీ ఎరిక లేకుండా ఎట్లయితే సార్? పైసలు మస్తు వచ్చినాయని ఖర్చు పెట్టొద్దు, జాగ్రత్తగా చూసుకో. పైసలు వచ్చినాక అందరూ బంధువులు అవుతారు, అది తెలుసుకో. అవునవును సార్. బండసాయన మంచి చూసుకుంటుండ సార్? ఎందుకు సార్, ఏమన్నా పరిశ్రమ చేస్తుండా? పరేశాని బండసాయన వల్ల కాదు యాద్గిరి, మామా వల్ల. మామా? మీ అందరు తెలుసారా మామా ఇంత టెన్షన్ పడుతురు? అరే ఒక్క మాట చెప్పలేదందరా నాకు? అసలు ఈ మామేవాడు రా? అరే ఏం చెప్పాలి రా బయ్, కుక్కట్పల్లిలో మా సస్సుజేది 100 ఎకర్ల జమీన్ ఆ మామగాడు కబ్జా చేశాడు రా బయ్. బిచారా బుడ్డ 10 సార్లు సె ఖాళీ జోయ్ కోట్కే చక్కరా మారా బైగన్ కి మేరీ ఉస్కే కుత్తే చూడదేనా బోల్ రా మామాకి పిచ్చే. మాకు అమీర్పేట్ సెంటర్ లో షాప్ ఇల్లుందిరా, దానికి బిల్డర్ గారు కబ్జా చేయాలని చూస్తుండు. మామా సపోర్ట్ ఫుల్ ఉందిరా వాడికి. మా షాప్ లో ద్వారా స్మగ్లింగ్ గోల్డ్ అమ్మిస్తున్నాడ్రా మామగాడు. మా నాన్న టెన్షన్స్ తో చేస్తున్నాడు పాపం. అంత పోటుగాడారా మామా? ఎవడ్రా ఈ మామా? బేవర్స్ గాని బొక్కలే కొడతా. ఇది ముందడి యాదగిరి కాదు, కర్రోడ్ కర్రోడ్ పతి యాదగిరి. ఎవడైతే మనకేంట్రా? హలో, కోకా పెట్టలే రాదని మామా బెదిరిస్తున్నాడు. మా అడ్వాన్స్ మాకు తిరిగి ఇచ్చండి యాదగిరి గారు. ఏమైంది యాదగిరి? నా పైసలా మామగాడి అంటారా? మామా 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 మామా. కూకాపేట్ ల్యాండ్కి అడ్వాన్స్ ఇచ్చిన 10 crores వాపస్ ఇవ్వమంటారా సలగాళ్ళు? లేకపోతే
లీగల్గా ప్రొసీడ్ అవుతారంటారా? ఇప్పుడు అలా అన్న మా అమ్మగారిదంటారా? ఏం చేయమంటారా? మస్తుగుందిరా సీను, పానమల్కగైంది. మా తాత ముత్తాతలకెళ్ళి ఇదే పని మామా, పోతే చిన్న తక్లీఫ్ మామా. ఏమ్రా మలిస్తూనే మస్కా కొడుతున్నావురా, గదేందో చెప్పు. నా పిల్లం ఉండామోసింది మామా. నీ కాళ్ళు చూస్తే సక్కంగానే ఉన్నాయి, అద్దంలో కూడా మంచిగానే కొడుతున్నావు, బతికే ఉన్నావు కదరా. ఏం బేకార్ మాటలు మాట్లాడుతున్నావురా బేవకూఫ్? అదిగేది మామా, నేను చెప్తున్నది మొగుడు చచ్చిందని నేను పెళ్లి చేసుకున్నా. మంచి పని చేసినావురా. గక్కడే చిన్న తక్లీఫ్ ఉంది మామా. గదేంద్రు గామకి పెళ్లిడొచ్చిన కూతురుంది మామా. దానికి ఇట్లా పెళ్లి చేయాలనారా? అవసరం లేదు మామా, గా పిల్లని లైన్ లో పెట్టి మా నాయన పెళ్లి చేసుకున్నాడే. మాలిష్ మంచిగా చేసినావు అనుకుంటే ఖరాబ్ చేస్తారు అప్పటికెళ్ళి. ఏ లాయర్ వీళ్ళొల్లేందో చూడు. ఎంఆర్ఓ సాబ్, ఇప్పుడే నేను స్నానం చేసి వస్తా. ఓకే సార్. గా పట్టా రెడీ చేయ ఎంఆర్ఓ సాబ్, కూసో. హలో, అరే చూప్, మా తాతకి చార్మినార్ మీద అగ్రిమెంట్ ఉండేరా, మా నాయనకి గోల్కొండ. ఏడ ఖాళీ జాగా కనిపించినా కానీ నాదే అగ్రిమెంట్. ఎక్కువ తక్కువ మాట్లాడావనుకో, అగ్రిమెంట్ లేకుండా ఖతం చేస్తా బిడ్డా. ఫోన్ పెట్టు. మామా. ఏంద్రా ఇన్ని దగ్గర రానికే ఉచ్చ పోసుకుంటుండే. ఎవడ్రాయుడు? ఆయనకేదో తక్లీఫ్ ఉందంట. రే సరిగ్గా కూసోరా, గేట్లో పనికి వచ్చినాక మామూలు అయిపోయినావు, ఎందుకు భయపడుతున్నావు చెప్పు, ఏందో తక్లీఫ్? కొండాపూర్ కాడ ఈయన దగ్గర జబర్దస్త్ ల్యాండ్ ఉంది. అవునా? ఈయన ల్యాండ్లా ఎవడో కబ్జా చేసి బోర్డు పెట్టిరంట. ఎవడ్రాడు? నేనే మామా, మొన్న షికారు పోతుంటే ఖాళీగా ఉందని బోర్డు పెట్టినా టెంపరీగా. గట్లనా? ఏంద్ర మళ్ళా అర్థమైంది. రేయ్ పోరాను, టెంపర్ వారి బోర్డు తీసి పర్మనెంట్ పెట్టేసినా అనుకో మామా. మామా, మా అర్బన్ సాఫ్ట్ కంపెనీలో పై పోస్ట్కి వెళ్ళడం కష్టంగా ఉంది మామా. ఒక బిల్డింగ్ కి లిఫ్ట్ లేదా? ఏంది? అది కాదు మామా, నేను ఎండీ అయిపోవాలా. అయిపో, ఓ లాప్తుండ్రు. నేను ఆ పోస్ట్ లో ఎక్కాలంటే ఒక ఆడరాక్షసు ఉందని చెప్పని అది దిగాలి మామా. హలో, నేను ఓల్డ్ సిటీకి వెళ్ళి మామని మాట్లాడుతున్నా. ఏ స్పీకింగ్లు గీకింగ్లు మాకు తెలియదు, తెలుగు రాదా? ఏంది ఆ మరి కమ్మగా దాంట్లోనే మాట్లాడరాదు? ఇక చూడు, ఒక్కసారి చెప్తే సమాజ్ కాదా? ఏంది అయినా సరే, గా ఇన్ఫోసిస్ రంగారావు నడుగు, లేదంటే గా మైక్రోసాఫ్ట్ సీను నడుగు, మనమేందో చెప్తారు. చూడు, నిన్ను నీ కూతుర్ని తోలుకరాకముందే మావుని గా పోస్ట్లకు పంపించు. సమజైందా? గట్ల కూడా లేడీస్ తోటి మాట్లాడాలంటే నాకు సిగ్గైతుంది. ఉంటాను మామా. హలో, ఏమ్రా బోర్డు పెట్టమంటే పెట్టలేదంట? కోన్ బాత్ కర్రే నీ మామా. క్యారే పూరా డీటెయిల్స్ సమజాకేనే దేతా మేరకు. మొత్తం డీటెయిల్స్ సమజాయించాలరా ఫోను. నై మామా, టైం ఖరాబ్ చేస్తావు ఖాళీ పీలి. అప్నే బారే మే అపన్ బోలే తో అప్నీ ఇజ్జత్ జాతీ నా మామా. అరే వానికి దమాక్ తక్కువరా, చెప్పాలే మొత్తం డీటెయిల్ చెప్పాలే ఖాళీ పీలి. ఇక్కడ సైన్ పెట్టండి సార్. ఏంది మరో సాబ్, నువ్వే కొట్టేసేయి, డబ్బులు ఇంటికి పంపిస్తా, పో పో. ఓకే సార్. మామా నవాబ్ సాబ్ కు ధమ్కీ ఇవా. గట్లనా? హలో నవాబ్ సాబ్, ఆదాబ్, మంచిగున్నావా?
నేనెవరికి ఇజ్జతీయా? నువ్వు చూస్తే మనం లెక్క కొడతావు. పోయిన జన్మలో ఏమైనా కనెక్షన్ ఉండొచ్చు. చెప్తున్నాయిను, ఇంకో జన్మెత్తి నాకు ఆ జమీన్ నీది కాదు. ఏం లేదు, గా 100 ఎకరాలల్లా చిన్న బాయి ఉంది చూడు. ఆ బాయి పక్కన ఒక ఇల్లుంది. గా బాయి ఆ ఇల్లు రెండు నీకు ఇచ్చిపెడతా. సమజైందా? జల్దీ డిసైడ్మెంట్ చేసుకో, లేదంటే మొత్తం పోతుంది. 3 గిట్ల మారిందంటే ఎవ్వరు మాటినాను. సమజైందా? చల్. ఏం చేస్తున్నారు? పెద్ద ప్లాన్ ఇస్తున్నారా? ప్లాన్ వేసిన తర్వాత కదా చిన్న ప్లానే పెద్ద ప్లాన్ తెలిసేది. రేయ్, ఓల్డ్ సిటీలో మనం వెళ్తే అక్కడ మామగాడే హవా ఉంటుందిరా. ఏం చేయలేంరా మనం. రేయ్, మామగడ్డ ఎన్నికెళ్తే వాడి రూల్స్ పాటించాల్సి వస్తుంది. వాణ్ణి మన దగ్గర రప్పిస్తే మన రూల్స్ పాటించేస్తాంరా. అరే, వాణ్ణి పబ్బుకి పిలుస్తావరా? అక్కడైతే మ్యూజిక్ ఉంటుంది, డాన్స్ ఉంటుంది, మస్తు మజా ఉంటుందిరా. ఖచ్చితంగా వాణ్ణి పటాయించొచ్చురా. వాణ్ణి ఎట్లారా అక్కడికి పిలిపించేది? చెప్పు. సల్మాన్స్ బ్రెయిన్ వర్క్స్ ఫాస్టర్ దెన్ ఎ కంప్యూటర్. నవాబ్ సాబ్ కి ఫోన్ చేద్దాం. నవాబ్ సాబ్ మామకి ఫోన్ చేస్తాడు. మామగాడు పబ్ కి తప్పకుండా వస్తాడు. ఏంట్రా, వావ్, సూపర్ ఆడియారా, పర్ఫెక్ట్. ఆ వాయా ఉండ్ పహాడ్ కి. ఏ సెట్, నేను గుర్తుపెట్టినావా? ఏం లేదు సెట్, నా తాన ఒక తుపాకీ ఉంది, దానికి బుల్లెట్లు కూడా ఉన్నాయి. కానీ ఒక్కటంటే ఒక్కటి 24 క్యారెట్ గోల్డ్ బుల్లెట్ కావాలి. ఎందుకంటే నిన్ను మామూలు బుల్లెట్తో చంపనీకే మనసు అయితలేదు. సమజైందా? గది సంగతి. నవాబ్ సాబ్, మీరే ఫోన్ చేయండి. మీరు ఫోన్ చేస్తే వాడికి ఏ డౌట్ రాదు. వాడు గ్యారంటీకి వస్తాడు. నేను చెప్తున్నా గ్యారంటీకి వస్తాడు. ఫోన్ లగావు. జీ ఫోన్ లగావు. హలో, మై నవాబ్ బాత్ కరు. నవాబ్ సాహబ్, చెప్పు. వో కోకట్పల్లి కి జమీన్ కా అపన్ థోడా సెటిల్మెంట్ కరేంగే. బోలో చమచో సే బాత్ ఇదర్ పప్ మే అపన్ దావత్ కరేంగే. అట్లనా? ఒక్క నిమిషం ఆగు మామా. నవాబ్ సాహబ్ ఫోన్. ఏందంట? ఏదో సెటిల్మెంట్ చేసి దావత్ ఇస్తారంట. ఏంద్రా, వానికే తింటానికి తిండి లేదు, మనకు దావత్ ఇస్తాడా? ఆయన ఎప్పుడు లేంది పిల్లి పులికి ఫోన్ చేసింది. ఏంద్రా, గదేనో కనుక్కో. హలో నవాబ్ సాబ్, ఆ దావత్ ఏడాను? అది ఇక్కడ పబ్లో. పబ్బులోనా? అవును మామా, పబ్బులంటనే. పబ్బులనా? గి పబ్బేంద్రా. ఆందో బేటా ఆప్ సాలేకు. అగరడ్డీకే పాయ ఖిలాంగే ఉస్కు క్యా బాత హై. హలో ఆ సాబ్, మామా ఏంద్రా, ముంబై బాస్కెల్ ఫోన్ వచ్చింది. బాయ్ కైసే బాయ్, సాబ్ టీకే బాయ్. అరే మనం ఉండగా అన్ని మంచిగానే అవుతాయి కదా బాయ్. ఫస్ట్ క్లాస్ బాయ్, ఎగ్దాం ఫస్ట్ క్లాస్. మన హవానే నడుస్తుంది. టీకే బాయ్, జరూర్ బాయ్. రేయ్, గా పబ్బెక్కడ కనుక్కో, గా లాయర్ సాబ్ని కూడా పిలు. సరే మామ. రే సూసిరా బాయ్, గట్టిగా పట్టుకోరు, పడగలరు. ఇదేనా డ్రెస్ కోడ్? అరే ఏయ్, డ్రెస్ కోడ్. ఏ కోడి? డ్రెస్ కోడ్. డ్రెస్సింగ్ చేసిన కోడి మంచిది తీరొచ్చు. ఏయ్ నో. అరే సత్తి, సీదా పోని సలేడ్రా. సీదా పోని ఎక్కపోతే ఎందుకు పర్సనే తురరా ఉంటా వాళ్ళం నడు. తల్రే రేయ్ రేయ్ మామా. ఏంద్రా ఇడు సీదా పోని సలేడ, ఉంటా పోని సలేడే. అసెంబ్లీలోనే నన్ను ఎవరు ఆపరు. మీరేంద్రా? హట్. ఏయ్ మామా, ఏ సాలే, హట్. ఏయ్ మారా. గీ సప్పుడేంది గీ లొల్లేంద్రా. జాతర లెక్క కొడుతుంది,
మన అడ్డ కంటే ఖతర్నాకుందేంద్రా ఇది. నవాబ్ గాడు ఏమన్నా ప్లాన్ వేసిండా ఏంది? మీరైతే తయారున్నారు కదా. గమంటేంద్రా, నవాబ్ గాడు మనని గిట్లా తగల పెడతాడా ఏంద్రా? పబ్బుల్లో ఇవన్నీ మామూలేనండి. ఎట్లంటావా? ఏం లాయర్, కోర్టీడ్స్ పెట్టి రోజు ఇడికే వస్తున్నట్టున్నావు. ఏ సల్మాన్, ఓ సలా లాయర్ మేరా పైసా పూరా ఖాకే అభి దేఖో మామాకి సాత్ ఇదర్ ఆయా. ఆదాబ్ మామా. ఆదాబ్. అబ్ తక్ కాన్ తే నవాబ్ సాహబ్. ఏడునో కప్పట్ సంది. ఎక్కడనే ఉన్నావు మామా? ఏం నవాబ్ సాహబ్ పిలిచి గిట్లా చేస్తున్నావు? ఈడోడు ఏ మేరా హోనే వాలా దామాదే. నమస్తే. గుండీలు పెట్టుకోలేదేందీడు? ఏం సల్మాన్ ఖాన్ అనుకుంటున్నావారా? ప్యాట్రా గుండీలు. చల్ అట్లా కాదు మామా. చెప్పు నవాబ్ సాబ్, ఏం సంగతి? ఏ హమారే దామాద్ కి సాత్ మేరీ బేటీకి షాదీ. ఏంది నవాబ్ సాబ్, సెటిల్మెంట్ అని పిలిచినావు, ఇడికొచ్చినాక షాదీ గీది గది గీది అంటున్నావు. ఇగో ఇవన్నీ నడవవు, గదాని సెటిల్మెంట్ అయిపోయింది, ఇంకంతే లాస్ట్. అట్లా కాదు మామా, కొంచెం నవాబ్ సాబ్ది డిసైన్మెంట్ చేస్తే నా షాదీ కూడా అయిపోద్ది, కొంచెం సెటిల్మెంట్ చేయండి మామా. ఇంకేం సెటిల్మెంటు? అది నాదే కదా. అట్లానద్దు మామా, మా సశుచి దగ్గర ల్యాండ్ది మొత్తం డాక్యుమెంట్స్ ఉన్నాయి మామా. అవును. గట్లానా? అయితే ఉంచుకో. మా తానాభి ఉన్నాయి. ఏం లాయర్? అవును సార్. అది కాదు మామా. ఏ ఎవర్రా నువ్వు? వాడు నా చెడ్డి ఫ్రెండ్ మామా. చెడ్డి దోస్తా? వాళ్ళిద్దరు ఎవరు? వాళ్ళు కూడా చెడ్డి ఫ్రెండ్స్. ఏం నవాబ్ సాబ్, మనుషులందులకి వచ్చినావా? అట్లా కాదు మామా, వాళ్ళు పప్పు వచ్చారు ఇక్కడ డాన్స్ చేయడానికి, యాక్సిడెంటల్ గా ఇక్కడ కలిచారు. ఏందో చెప్పు. నలుగురు ఆడపిల్లల తండ్రి మామా, పిల్లల పెళ్లి పెట్టుకోండు, జర మీరే బడాదిలు చేసుకోండి మామా. గదేంద్రా గీతి ఇల్లేంద్రా, దిల్లంటే ఫుల్లే. ఏమ్రా గ్లాస్ చేయిస్తున్నావు అన్నా? తాగుతా అనుకున్నావు? తీసుకో అన్నా, తీసుకో. తాగిపీరా? తిన్నన్నా. ఈడేం దావాలనుకున్నావా? ఇంకో కూడా తాగిపీ, ఇంకో గ్లాస్ పోసిస్తాను. అరే అదే తాగిపీ కాక. మొత్తం సీరియస్ ఉంటాం. రే నువ్వు ఇంకీరా, తాగిపీరా. ఏయ్ చూస్తున్నావేంద్రా, స్నాక్స్ పెట్టు. ఏయ్ ఇక్కడ పెట్టు. ఓకే అన్నా. సత్యన తాగిపీడలేడు. ఏయ్ అని కూడా సరే అన్న. దావత్ కి పిలిచి గీ కంజూషేంద్రా పోయి. థ్యాంక్ యూ గాయ్స్, దిస్ ఇస్ యువర్ డీజే సైనింగ్ ఆఫ్. సీ యూ టుమారో. థ్యాంక్ యూ అండ్ గుడ్ నైట్. లైట్స్ ఆఫ్. ఏందిరా లైట్లు బంద్ అయినాయి? ఓడ్రాడు బంద్ అయింది మామా, 12 అయిపోయింది టైం. టైమా? పబ్బు మూసే టైం మామా. ఎవరికి రా టైము? నేను చెప్పాలరా టైము? ఏ పబ్ అయిన టైం అయ్యాక మామా పోయిందాక బంద్ కావద్దు. సిటీ అంతే మామా ప్లీజ్. అయ్యా పని చేసింది ఎవరు మామా? చంపేస్తా. ట్వెల్వ్ కి బంద్ అయిపోద్ది. మండి కొట్టినారా? తాగినామే. మామా నీదేరా? నాది ఏం లేదు. మీరు ఎక్కడైనా పిలుస్తారా రేపు మనం వచ్చి చేస్తామని చెప్తున్నాను. ఏ ప్లేస్ కి వచ్చి ఏమైనా సరే. అయితే సరే
ఇక్కడనే రోజు మనది సెటిల్మెంట్. రోజు ఆగండి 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 సార్. కార్ ఎందుకు ఆపుతావురా? ఏముంటది అక్కడ చూడు, బైక్స్ వస్తున్నాయి. ఈసారి బైక్ లో వచ్చినప్పుడు కనిపించండి అమ్మా, ఫ్రీగా చూసి పెడతా. ఆగండి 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 ఆగండి, మీరు ఎక్కడికి వెళ్తారు? రండి మనసిచ్చి మాట. ఏంద్రా ఏంటి ఇది? 3 మంత్స్ నుంచి చూస్తున్నా, సేమ్ గలేసుకొని తిరుగుతున్నావా? సిగ్గులేదా? సిటీలో వేరగల్లేదా? వీడంతే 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 వాళ్ళంతే చూసి చూసి నాకే బోర్ కొడుతుంది. నీకు బోర్ కొడతలేదా? కొత్త కొత్త వాళ్ళని తీసుకురావచ్చు కదా. వీడు చూసి జొల్లు కాచుకోవడానికి కొత్త కొత్త పిగలు కావాలంట. అవును మరి, వీడి కోసం రోజుగా ఫిగర్ తీసుకొస్తారు. నోర్ లేస్తే బీట్ మారిస్తా. ఇప్పుడు మీరు ఏమనుకున్నారు నాకు తెలుసు. రే చెత్తన కొడక, దరిద్రుడా, ఎవడ్రా నువ్వు? గర్మే ఎవరు తిని లడికే శరం నీ ఎదురుగు? ఎందుకు తొందర పడుతున్నారు? మీకు పెళ్లి చేస్తానని చెప్పాను కదా, బుద్ధి ఉందా నీకు? కాంతాని జత్ ఖరాబ్ చేస్తున్నావు. 400 ఇయర్స్ హిస్టరీని చెత్తలో కలిపిన చెత్తన కొడుకు విరా నువ్వు అని మీరు అనుకున్నానని నాకు తెలుసు. కానీ మా పెళ్లి తర్వాత మీ ముగ్గురు కూతుళ్ళ పెళ్లి కూడా చేస్తారని మీరే చెప్పారు కదా నవాబ్ సాబ్. ఏం మేడం నన్ను రమ్మన్నారు? అది చెప్పండి మేడం. అది ఎందుకు పిలిచాను మేడం? నా డ్రెస్ ఎలా ఉంది? మీరు ఏది వేసుకున్నా బాగానే ఉంటుంది మేడం. నా ఇయర్ రింగ్స్ బాగున్నాయి మేడం. ఊరికే మేడం అని పిలవకు. మరి ఏమన్నారు మేడం? సోనీ అని. చా ఊరుకోండి మేడం, బాగుండదు. పర్లేదు మేడం, ఏమైనా ఉంటే. అది పర్లేదు మేడం, ఏమైనా ఉంటే చెప్పండి. ఐ లవ్ యూ యాది. లవ్ యూ సోనీ. ఏంది జాగా అంతా ఖాళీ ఉంది? ఎమ్రాయి కొడుకులు కనిపిస్తలేరు, ఎవరు కనిపిస్తలేరు. కపూరి కూడా వచ్చినట్లేదు ఇంకా. సరే చూద్దాం, వస్తుందేమో. కపుల్స్ ఓన్లీ. కపుల్స్ అంటే ఇద్దరు? ఇద్దరా మామా? ఇద్దరంటనే ఏంద్రా నీ లొల్లి? ఇద్దరు. ఇంత కపో రేయ్, ఒరా అంతటి నో ఎంట్రీ, ఓన్లీ కపుల్స్. కపుల్స్ అంటే ఇద్దరు ఉండాలి, ఒక అమ్మాయి ఒక అబ్బాయి. అరే అట్టెట్లయితే ఇప్పుడు ఎక్కడికి పోయి రా? ఈ కొడుకులు సెటిల్మెంట్ అని చెప్పి పిలిచిర్రు, పబ్బు మొత్తం తోలాడినా ఏడ దొరుకుతలేరు కొడుకులు. చెక్ బా ఇచ్చిరా మనకి, అలా దమా ఖరాబ్ అవుతుంది. ఇల్లు దిక్కెల్ ఇట్స్ బెట్ రాదురా, వాళ్ళ కోసం వెటర్ ఒక క్వార్టర్ సారీ ఒక పెగ్ తీసుకురా. ఇదే వెట్ మామ తీసుకో. సత్తి మస్తారే
ఎంతసేపైనా రాదేంది, వస్తుందా రాదా, సరే చూద్దాం. ఇది ఎవరు నన్ను చూస్తుంది? ఎప్పుడు వచ్చింది? మంచిగుంది. గీపోరా, ఇదేంది ఇట్లా అవుతుంది నాకు? ఎప్పుడు కాలేకి ఇట్లా? ఏందిరా అది మామా? పోరి ఏదో ఫోన్ నంబర్ ఇచ్చింది. పట్టాచిపోయింది. సయ్య, ఏమైందిరా? 2:30 అయిపోయింది, ఏమైంది మన పాపలు? సార్, గండిపేటలో ఐలాండ్ స్టార్ట్ అయింది సార్. ఈ అమ్మాయిలంతా అక్కడే ఉండుంటారు సార్. ఓ, లొకేషన్ మార్చారా? అయినా ఈ నుకరాజు వదలాడు, నేను అక్కడికి వస్తాను. పద ఏంట్రా ఇది? పాపలు వచ్చి టైంకి పడుకుంటారా? ఈడంటే పాకలు తొంగుంటాడు, మనకెక్కడ కుదురుతుందిరా. ఇప్పుడు నా బ్యాచిలర్ జీవితం మటాష్. మ్యామ్, వీఆర్ రన్నింగ్ విత్ ఎన్ ఆఫర్ ఆన్ గోల్డ్ ఆర్నమెంట్స్. వీఆర్ హ్యావింగ్ నో, ఐ మీన్ వీఆర్ నాట్ హ్యావింగ్ నో మేకింగ్ చార్జెస్. అండ్ ఆన్ రూబీస్ అండ్ ఎమరల్డ్స్ వీఆర్ హ్యావింగ్ 25% డిస్కౌంట్. మ్యామ్, చెప్పాను కదా తీసుకుంటాడు కానీ ఇవ్వడు. ఓ, హలో. ఇవ్వు బాబు, షేక్ హ్యాండ్ తీసుకో బాబు, షేక్ హ్యాండ్. ఏంద్రా నీ అబ్బ చూస్తా రూకే. అవునరా సత్తి, ఈ నెంబర్ అయితే సమాజ్ అయింది కానీ ఈ సింబల్ ఏంద్రా? పాటి గుర్తే? కాదు మామా, లవ్ సింబల్ గుర్తు. లవ్వా? గజేంద్రు లవ్ సింబల్ గుర్తు మామా. నువ్వు కలిపరా, నువ్వు మాట్లాడరాదే. నాకు సిగ్గు అయితే తెలుసు కదరా, నీకు సిగ్గు పడుతుండు. నంబర్ చెప్పే. పవర్ రింగ్ అవుతుంది. హలో. హలో, దిస్ ఇస్ స్వీటీ, మే ఐ నో హూ స్పీకింగ్? ఇంగ్లీష్ లో మాట్లాడుతుందిరా. నేను మాట్లాడతామమ్మా. హలో, రాత్రి పప పప పప్పు కాడా మా మామకు నంబర్ ఇచ్చిండు, యాద లేదు. ఓ, గుండు బాసా స్వీటీ నా పేరు. ఒక్క నిమిషం మేడం, మామ స్వీటీ అంటనే. హలో, జర తెలుగులో మాట్లాడరాదు మేడం మా మామతో, ప్లీజ్ ఒక్కసారి జర్రా మాట్లాడే. హలో, నేను మామను. రాత్రి పబ్బులో కలిసినాం కదా మామా, యు ఆర్ సో క్యూట్. క్యూట్ అంటే ఇంద్రో? క్యూట్ అంటే క్యూట్ ఇంద్రా, ఇసుకో అంటే ఇసుకో అంటున్నారు నీ యావా మామా. హలో, వస్తావా? సేమ్ ప్లేస్ సేమ్ టైం. రమ్మంటుందిరా.
హాయ్ మహేష్. హాయ్ సాని. ఏం చేస్తున్నావు? అకౌంట్స్, బిజినెస్ అకౌంట్స్. ఐస్ క్రీమ్ తిందాం, బయటికి రా. బిజినెస్ చేసుకోవాలి, నేను రాను. మళ్ళీ షాప్కి వద్దాంలే. మళ్ళీ వస్తామా? అయితే ఓకే, డన్ డన్, గుడ్ బై. కళా నిజమా? అరే సత్తి, మరి ఇప్పుడు ఏం చేద్దాం రా, పోదామంటావా? మరి గాడ కోడు కోడి గదేందో. అరే నువ్వు ఆంటీ ఇన్సూరెన్స్ తీసుకుంటే రెండు పచ్చకళ్ళు ఇస్తే కదా బేకరా. నోరు మూసుకోరా, ఊకే అన్నిటికి రప్చిక్ అంటావు. నీకు అప్పుడే చెప్పాను కాదు మామ, ఈ సత్తిగాడు అంతేనని నా మీద నీకు నమ్మకం ఉంది కదనే. మనం పబ్బులోకి వెళ్ళాలంటే జీన్స్ ప్యాంట్ టీషర్ట్ వేస్తే గిస్టైల్ ఉంటది. అసలే ఆ పోరు దగ్గర ఇజ్జత్కి సవాల్. కరెక్ట్ రా, నువ్వు రా అసలేను. ఏమ్రా ఇన్నవా వాడు చెప్పింది మళ్ళా నువ్వు? ఇక పోరి మ్యాటర్ అని చెప్పి నేను కూడా వస్తా అంటున్నా. పోదామిగా, ముందుగా మీరు మార్చుకొని రండి, తర్వాత నేను గిట్లా అరే సత్తి ఎట్లుందిరా? సూపర్ జబర్దస్త్ కనిపిస్తున్నాడు రా మామ. ఈ బూట్లు గిట్ల అలవాట్లేదు కదరా నాకు. అరే మామాని పట్టుకోర్రా, కొత్త బూట్లు అంట. ఎట్లా కొడుతున్నారా నేను? మామా టీషర్ట్ వేస్తే ఇంకా జబర్దస్త్ కొడతావే. గట్లంటావా? అవే. అరే గిది ఎట్లుందిరా? కైసాయి రే అష్రఫ్. అరే రే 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 రే, అంగార్ దిగ్ రే మామా, సల్మాన్ ఖాన్ షారూఖ్ ఖాన్ సే భీ అచ్చే దిగ్ రే తుమ్. సహీ బోల్ రా నా. కసమ్ హై మామా, కసమ్. మామా, నీ గురించి గిఫ్ట్ తెచ్చినానే. గిఫ్ట్ ఏంద్రా, లిఫ్ట్ లెక్క చూడరా అదే. అరే బాబ్ జబర్దస్త్, దీంట్లోకి వెళ్ళి కనిపిస్తాయా రా? కనిపిస్తే మామా, నాకైతే రజనీకాంత్ లెక్క కనిపిస్తున్నావే. నిజం చెప్తున్నావు కదరా? నిజమే, ఇగో ఇడు సచ్చినంత తొట్టు గుద్దుతా. అరే నువ్వు చెప్పరా, గీ కమ్మలు గిట్ల తీస్తే గట్లుంటదరా? అరే మామా, ఆజకల్ కమ్మలు పెట్టుకుంటే ఇష్టం మామా. పోదాం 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 పోదాం. అక్కడ జాగా చూడు, అదంతా మందిరా. ఒక్క నిమిషం, ఒక్క నిమిషం. యాదగిరి. నమస్తే సార్, చెప్పండి సార్. మామ పరిస్థితి ఎలాగుంది సార్? మామ పప్ థెరపీ ఫుల్ మస్తుగా నడుస్తుంది సార్. ఆహా, కావాలంటే మామ మామ గ్యాంగ్ ఇవాళ పబ్బుకి వస్తున్నారు, మీరు ఒక్కసారి వచ్చి చూడండి సార్. ఓకే ఓకే. వాళ్ళు ఎవరు రాబాయ్? చందన మేడం రా. మాట్లాడు మాట్లాడు. హలో మేడం. యాదగిరి, మామ పరిస్థితి ఏంటిది? ఆ పప్ థెరపీ మామని మస్తుగా నడుస్తుంది మేడం. ఈరోజు వస్తున్నారు మేడం. మీరు మేల్కొట్టి సార్ కలిసి ఇద్దరు వచ్చాను మేడం. ఓకే ఓకే మేడం. అరే మనం కూడా పబ్బు పోవాలి పా, నడు నడు. పోదాం. మామా చిట్టిలో పోరొచ్చింది. మామా పోవే జగత. బాబా తప్పుతున్నావు అమ్మా. మామా ఎంజాయ్ చేస్తుంటే అరుస్తామైంది బే, చూడు.
अरे मामा एंजॉय करे तो अपन एंजॉय करे सर काहे ना रे अरे करक जेपिनोरा मरे ब्रा अरे माम एंजॉय చేస్తుంరా మస్త్ अरे सीनु सती मामा ముద్దు పెడతాడు చూడరా ఇప్పుడు अरे ఊకొరా బాయ్ ముద్దు ఎందుకు పెడతాడురా గుద్దుతాడు గాని మామా ముద్దు పెడతాడు 10 10 రూపాయలు షర్తురా अरे మామ కోసం ఎంతైనా పెడతారా కాని బాద్మే ఇస్తా బాద్మేల్ గిద్మే లేవురా బాయ్ బిస్లే బిస్ లగరే బిస్లే ఇది కరా 10 రూపాయలు ఐలా ఐలా లల్లా డబుల్ బాయ్ డబుల్ నియరా బాయ్ తొండి బైజిలు చెయ్ హావ్ ఇట్ నాకు అలవాట్లేదు బెరర్ హుక్క తీసుకురా మామకు స్వీట్ ఒక్కదాగిపిస్తుందిరా కుక్క లేక ఉక్కేంద్రా బాయ్ అరే నీకు అది కూడా ఎరకలేదురా బాయ్ నువ్వు హైదరాబాద్ లో ఉన్నావు ఒక్క అంటే గా పైపులకి వెళ్ళి ఉంటే పోగొస్తుందిరా గైతే మామ దాగుతుండు కదరా బాయ్ గట్లయితే మనం మీద అదో చెప్పి తాగుదాంరా బాయ్ ఆగు వెటర్ మాకు కూడా ఒకటి తీసుకురా వస్తుంది అరే సతీ మామకేమో చిన్నది పెట్టిండు మనకేంది బాయ్ మైక్ తెచ్చి పెట్టిండు ఇంద్రాబాయుడు ఒకటి రెండు మూడు హలో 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 అబ్బాయి ఏం మైక్ అనుకున్నారు ఇది పాటలు రానికే పాటలు జమైపోయారు సత్తి పొగరాదేంద్రా అవురా వస్తలేదు అదే పడచానైతున్నా మామకేమో తాగనికే సీటీ నేర్పించిందిరా ఇక్కడ తాగుతురేమో చూడరా అందరూ మందు తాగుతున్నారు డాన్స్ విత్ మీ నాకు రాదు డాన్స్ రాదు నేను నేర్పిస్తాను మామ స్టేజ్ ఎక్కిండు ఇప్పుడు డాన్స్ చేస్తాడురా మామ అరే సతి ఇంతకు ముందు మామ ముద్దు పెడతాడని ఓడిపోయింది యాదలే అప్పుడు ఓడిపోతే ఓడిపోయినా కానీ ఇజ్జత్ కి సవాల్ మొత్తం పర్సు పెడతారా పైసలు మాస్తున్నాయిరా బాయ్ పెడుతున్నారా మీరు ఓడిపోవటం ఖాయంరా చూసుకుందాం రా అది కూడా మామ డాన్స్ చేయడు ఒకటోసారి రెండోసారి మూడోసారి డాన్స్ చేసిండ్రా మామ ఓడిపోయారా ఒరే సతి ఓడిపోతే ఓడిపోయినా గానీ మామ మాత్రం జబర్దస్తి డాన్స్ ఆడుతున్నాడురా మస్తు డాన్స్ ఆడుతుండ్రా మామ పొరితోని మరి పప్పు తెరిపి మజాకా
నాకు కూడా రెండు పర్సులు వచ్చినాయి బా పర్సుగా మీరా क्या हुआ रे भाई ऐसा है कुछ भी नहीं हुआ नाचना फिर कहीं को पर्स क्या पर कैसा है तेरा पर्स तेरे को दे तू रे भाई नाच ऐसा क्या अरे ले रे भाई नाच दे दे నేను మామా మామా వాట్ మామా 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 వాట్ యు మీన్ దట్ వాట్ యు వాంట్ ఆర్ యు ఓకే క్రేజీ ఫెలో మామా ఇప్పుడు మనం హైగా మ్యూజిక్ ప్రాక్టీస్ చేసుకోవచ్చు కుమ్మేద్దాం రా ప్లాన్ సక్సెస్ రా నేను మామా వాట్ మ్యాన్ వాట్ మామా మామా సే సంథింగ్ మామా ఈ ట్యూన్ అచ్చా నై దిగరా మామా రేయ్ పిసిని గొట్టు వెదవా దున్న పోతు నీ పని ఏంట్రా ట్యూన్ కి వాయించు నువ్వు వాయించు బే ఏ నువ్వు పాట పాడొచ్చు కదరా ఇక్కడ ఐ మామా అక్కా వై కిట్ అప్పు ఆ బేర్ టేకింగ్ అబ్బా ఐ జంప్ ప్లీజ్ ఐ ఎస్కేప్ ప్లీజ్ అబ్బో ఆల్ ఆ లీవ్ మీ ఆ ఎక్స్క్యూజ్ మీ సార్ ఆ ఏ సాలే ఏయ్ నమస్తే సార్ నమస్తే సార్ నువ్వు ఇంగ్లీష్ లో పెద్ద తోపంట కదా ఇయాల రేపు ఏడికి పోయినా ఇంగ్లీష్ లో మాట్లాడుతుండ్రు సారు మనకేమో ఇజ్జత్ కచ్చర అయిపోతుంది సమాజైందా నాకేందంటే అర్జెంట్ గా ఇంగ్లీష్ నేర్చుకోవాలి అసలు సంగతి ఏందంటే తెలుసా ఇవాళ రేపు నేను జర లవ్ లో పడ్డా నా లవర్కేమో ఇంగ్లీష్ తప్పితే వేరే ఏం ఇజ్జత్ గా సవాల్ అయిపోయింది ఇప్పుడు మనం అర్జెంటుగా అంటే రేపు పొద్దుగాల కల్లా ఇంగ్లీష్ నేర్చుకోవాలి సమాజైందా ఇప్పుడు నువ్వు షురు చేసినావనుకో అంతే ఇంకా పల్క బల్పం తెచ్చుకోమంటావా ఏం దమాగిట్లా ఖరాబైందా చెప్తే సమజ్ కాదా బప్పటి సంధి చూస్తున్నా ఇంగ్లీష్ మాట్లాడేది నేర్పించమంటే ఏమ్రా ఏబిసిడిలలోల్లి అయ్య బాబు అయ్య మా దమలాపురం అండి నాకంత రాదండి వీడేంద్ర ఆ పాటలు పాడుతుండు ఆంధ్రకేలు వచ్చిండి నువ్వేంద్రా గినెత్తి మీద టోపీ ఒకటి రెండు మూడు నాలుగు ఐదు పెన్నులు నడుముకి బెల్ట్ గిబూట్లు ఏంద్రా ఈ కథ అంతా ఇంగ్లీష్ లోనికి పుట్టినవా ఏంద్రా ఏడికెళ్ళి వచ్చినవరా అయ్య బాబు ఏదో అమలాపురం నుంచి వచ్చిన వాళ్ళకి ఏబిసిడీలు చెప్పి బండి లాగించేస్తున్నాడు అప్పటికెళ్ళి టైం ఖరాబ్ చేస్తున్నావు నీకు ఇంగ్లీష్ రాదని ముందన్నే చెప్పొచ్చు కదా నీకంటే ఎక్కువ మా వాళ్ళకి వచ్చు కదరా ఇంగ్లీషు రేయ్ ఇంగ్లీష్ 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 అబ్బా గుద్దుతా నీ అబ్బా వీడేంద్ర అరే అష్రఫ్ నువ్వు ఇడ్సురా మేరకు దగ్గరకి ఇడుసు యాక్చువల్లీ ఐమ్ ఇస్ నాట్ ఇంగ్లీష్ జస్ట్ ఓన్లీ ప్రాక్టికల్లీ ఐఎమ్ నో కాలేజ్ ఫుల్ నాలెడ్జ్ ఐఎమ్ నో పర్మిషన్ దిస్ ఇయర్ అడ్మిషన్ బికాస్ ఇట్ ప్రాక్టికల్లీ ఇంగ్లీష్ హై హలో హౌ ఆర్ యు ఐ సి ఎం సి ఓ సి ఎల్ ఓ సి ఎస్ ఎస్ సి ఐఎమ్ ఇస్ నాట్ క్వాలిఫికేషన్ దిస్ కంప్లీట్ క్వాలిఫికేషన్ దిస్ ఎంబీఏ మాస్టర్ డిగ్రీ ఐఎమ్ గోయింగ్ టు స్కూల్ రన్నింగ్ కంటిన్యూటీ ప్లీజ్ ట్రై టు అండర్స్టాండ్ అది ఇంగ్లీష్ అంటే
ఇది చూడండి మేడం. మీకు నచ్చిందా? నాకు నచ్చటం ఏమిటి? మీ కోడలికి అయితే ఈ డిజైన్ నెక్లెస్ తీసుకుంటారా? కొంచెం అర్థమయ్యేలా చెప్పండి మేడం, తమాషాగా మాట్లాడుతున్నారు. సహాని నా కూతురండి, మీ మహేష్కి ఇద్దామని ఆశపడుతున్నాను. సహాని మీ అమ్మాయా? మేడం, ఈరోజు గ్రహస్థితి నాకు అనుకూలంగా ఉన్నట్టుంది. ఒరే గోవిందు, కౌంటర్ మీద స్వీటు ప్యాకెట్ ఉంది, ఇలా పట్రా. మీరు ఇంత శుభవార్త చెప్పినందుకు ఇదిగో స్వీటు తీసుకోండి మేడం. థ్యాంక్స్ అండి. అరే సత్తి, ఇన్ని రోజుల సంధి, ఏడా జాగా కనపడితే దాని అగ్రిమెంట్ చేసినాం రా. ఉన్నా లేకపోయినా పుట్టించినాం. గీయాల గపోరి ఉంది చూడు. ఇంగ్లీష్లో ఏమంటారా దాన్ని? బ్యూటీ, బ్యూటిఫుల్ రా. నా బాడీలోకెళ్ళి ఒక జాగాని అగ్రిమెంట్ చేసిందిరా. ఎక్కడ మామా? ఈడుంటది కదా గది, కిడ్నీ మామా. అరే ఓ హౌలగాను రా, నువ్వు చెప్పరా సత్తి. దాన్ని హార్ట్ అంటారే. అది రా గది, దాంతో అగ్రిమెంట్ అయిపోయిందిరా. ముద్ద దిగుతలేదు, మంద ఎక్కలేదు, సిగ్గు కూడా అయితుందిరా. నవాబ్ సాబ్ దగ్గర ఎంత గోల్డ్ ఉందా? ఉంది అమ్మా. పదికలు ఉందా? షాయద్ హో సక్తా. 20 కిలో ఉందా? ఉండే ఉంటుంది అమ్మయ్యా. ఎంత ఉందా? ఇంతకంటే ఎక్కువే ఉండొచ్చు. ఇంతకన్నా ఎక్కువ ఉందా? సోనీ ఐ లవ్ యు. అచ్చా లగ్ రహా హై. వైసే భీ తుమ్ సండే నహీ మిల్తే హో. అమ్మా, గాడ్ ఇస్ గ్రేట్, నవాబ్ సాహబ్ ఇస్ గ్రేట్. నడు, లీవ్ మీ, హూ ఇస్ మామా? షా, బెర్నార్డ్ షా. ఐ వాంట్ సమ్ ఫుడ్. సిన్స్ 3 డేస్ ఐ హావ్ నో ఫుడ్ బికాస్ ఆఫ్ దిస్ డెవిల్. ఇంకేదో ఆకలి అవుతున్నట్టుందిరా, తిండి పెట్టుండి కొద్దిగా. అట్లనే మామా. అరే అషరఫ్, ఎన్ని రోజులు సంధి తినలేదో ఏమో. తిను తిను తిని, జల్ది ఇంగ్లీష్ నేర్పించు. English is differ foreign line. English is different from spoken English. I repeat, English is different from spoken English. Hindi sir, speaking English. English. Cassian. మీకు అప్పుడే ఇంగ్లీష్ వచ్చిన ఆదరా అని చెప్పింది అర్థమైనట్టు వచ్చి పట్టుకుంటూ. స్వేర్ యూ టు మామా. ఐ స్వేర్. ఎవడరా వీడికి తిండి పెట్టింది? నువ్వే కదా మామా పెట్టమంది. స్వేర్. ఈయనకి ఇంగ్లీష్ మంచిగా వస్తా సార్. Actually, I'm not English, just only practically I'm no college. Shut up! No. You fool! This is not English! Here! Here! అరే సతి, మనం పల్కా బల్బంతో వస్తే మా అమ్మ చేతులు ఊపుకుంటూ వచ్చిండ్రా, ఇప్పుడు పంతులు వస్తాడు, రెండు ఇస్తాడు. ఎవరు చెప్పిండ్రా పల్కా బల్బం తెచ్చుకోమని? సార్, నమస్తే సార్. లాంగ్ లివ్ మామా. అప్పా, నమస్తే. మీరు గిట్ల పల్క బల్బం తెచ్చుకోమని రా సార్. హూ టోల్డ్ యు? ఇడవద్దు సార్. యు బ్లడీ, మీరు నేర్చుకుంటా సార్, మీరు తిక్కుమారా సార్. స్పీక్ ఇన్ ఇంగ్లీష్. ట్రై అవే దిస్ రైట్. స్పీక్ ఇన్ ఇంగ్లీష్. స్పీక్ ఇన్ ఇంగ్లీష్. స్పీక్ ఇన్ ఇంగ్లీష్. డోంట్ స్పీక్ ఇంగ్లీష్. బాగోరే ఉంటది రా మామా. ఇట్లనైతది రా, ఏడు సార్లు చేస్తే. మామా ఈజ్ ఎ గుడ్ బాయ్. A for apple, B for bat, అరే ఫర్ మామా, మనకంటే ముందు ఇంగ్లీష్ నేర్చుకున్నట్టు ఉన్నాడు బాబ్, మనం కూడా జల్దీ జల్ది మంచిగా చదివి ఇంగ్లీష్ లో మాట్లాడాలి మామతో. చదువురా. అరే ఇది వస్తలేదురా ఇది. అరే అషరఫ్, అరే అషరఫ్, ఇదేంద్రా బాయ్? A English, B English, C English, D English, F English, F అంటే ఫైనల్ ఫుడల్ ఇంగ్లీష్. అరే మామా, అవి జెట్ కనిచే కైకు పరేషన్ అవునా రే భాయ్?
గంతేనా? మరి మామ ఎందుకురా అంత గట్టి గరుస్తున్నాడు? అరే నై దిగ్ర, అరే చల్. ఎస్ ఓ పి హెచ్ ఐ వైఏ సోఫియా మై లవ్. రే చదువుమంటే అనుకుంటున్నావు రావులే. ఇదేంట్రా సత్య, నాకే అర్థం కట్టలే. అరే నాకు రాక నేనే పరచాలంటే నన్ను అడుగుతావేంద్రా బాయ్ నువ్వు. అరే బాబ్, అరే ముషరఫ్, చిచి, అరే అషరఫ్, అరే అషరఫ్, నమస్తే నవాబ్ సాబ్. నమస్తే, ఆప్ కోన్? హైటెక్ సిటీ ఐటీ కంపెనీ నుంచి వచ్చాం. అట్లనా? మీది కుకట్పల్లిలో 100 ఎకరాల ల్యాండ్ ఉంది కదా. ఉంది. అది అగ్రిమెంట్ చేసుకోవడానికి వచ్చాం. ఆహా, అదితో మామ కబ్జాలో ఉంది కదా. మామా ఉండనే గామా ఉండనే అది మా కంపెనీ వాళ్ళు చూసుకుంటారు. అట్లనా? 100 ఎకరాలకు 100 కోట్లు అడ్వాన్స్ తీసుకొచ్చాం. ఇక్కడ సంతకం పెట్టే క్యాష్ తీసుకోండి. అట్లనా? క్యాష్ అంతా ఉంది కదా. అంతా ఉంది సార్. టీకే. యు హావ్ సక్సెస్ఫుల్లీ కంప్లీటెడ్ యువర్ స్పోకెన్ ఇంగ్లీష్. నౌ యు కెన్ గో ఫర్ రిటన్ ఇంగ్లీష్. షూర్ సార్. థాంక్ యూ సార్. దిస్ ఇస్ మై గిఫ్ట్ ఫర్ యూ మామా. థాంక్స్ అ లాట్ సార్. థాంక్యూ వెరీ మచ్ సార్. యు నో వాట్ మ్యాన్, హ్యాండిల్ విత్ కేర్. నౌ ఐ హావ్ టు గో సార్. ఐ యామ్ లీవింగ్ యు. గివ్ మీ మ్యాన్, టేక్ కేర్ ఆఫ్ దిస్ పీపుల్ సార్. సతీ గైదే. ఆ మామ్, యాజ్ అ టోకెన్ ఆఫ్ గ్రాటిట్యూడ్ you have no, to mama. accept this sir. Please, this is my duty. Please, mama, sir. You have to please sir. Please, please. We'll be missing you sir. Take bye, care sir. Bye, bye sir. Bye, hey, dogs are not allowed. Salman, mere bete ko kutta bol raha hai na. Enti, dogs are not allowed. Bulldogs are allowed. Bulldog laga unnao. ఎవ్వరు తెలుసా? 400 ఇయర్స్ హిస్టరీ. నిజాముద్దీన్, కలీముద్దీన్, సలీముద్దీన్, సల్మానుద్దీన్, జమాలుద్దీన్, ఫైముద్దీన్, వల్ బుఖరా, వల్ సుఖరా, వల్ ఫఖర్ నుంచి ఉన్నాడు. కుక్క హిస్టరీ చెప్పాలనా నవాబ్ సాబ్? తీసుకో, ఎంజాయ్. ఇప్పుడు ఎంట్రీ సార్ ప్లీజ్. రండి నవాబ్ సాబ్. చూసావా డార్లింగ్, సల్మాన్ కి ఇలాంటి ప్లేస్ లో చాలా హవా ఉంది. ఒక మాట చెప్పాలనా, కుక్కతోని ఇలాంటి ప్లేస్ లో ఎవరైనా ఎంట్రీ ఇస్తారా? ఇవ్వరు. ఇంకా 10 కుక్కలు తెప్పాలనా? అమ్మో వద్దొద్దులే సల్మాన్. నేనున్నాను కదా, నీకేమైనా కావాలంటే నాకు చెప్పాలి. ఓకే, నీ పప్పకి ఎవరు వచ్చారు తెలుసా? 400 ఇయర్స్ హిస్టరీ, అర్జెంట్ గా హుక్కపట్రా. ఏంటి ఇక్కడెందుకు? అక్కడి బాబు 400 ఇయర్స్ హిస్టరీ తెలీదా? నవాబ్ సాబ్ ఎంజాయ్. శుక్రియా. జ్యూస్ పట్రా. ఇది మందా? మంద కాదు డార్లింగ్, ఇది యాపిల్ జ్యూస్, తాగు ఎంజాయ్. ఓ యాపిల్ జ్యూసా, ఓకే. డార్లింగ్, డాన్స్ ఫ్లోర్ చూస్తున్నావా? అక్కడ బాలీవుడ్ హిస్టరీలు, అజయ్ దేవ్గన్, షారుఖ్ ఖాన్, ఆమిర్ ఖాన్, ఈ ఖాన్, ఓ ఖాన్, ఆజ్ కపూర్, కల్ కపూర్, సి కపూర్, డి కపూర్ హిస్టరీలు క్రియేట్ చేశారు. కానీ ఆ హిస్టరీలో మనం సెన్సేషన్ క్రియేట్ చేద్దాం. సల్మాన్ సనా, ఓకే?
హలో హలో హూ స్పీకింగ్ నేను మేల్కోటేని అయితే ఏమిటి ఎలాగున్నారు ఏం చేస్తున్నారు పాప బాగుందా మామ పని అయిపోయిందంట మీకు తెలుసు కదా అవును యాదగిరి చెప్పాడు ఇంకా ఏమిటి సంగతులు మీతో ఒక ఇంపార్టెంట్ విషయం మాట్లాడాలి సాయంత్రం పార్క్లో కలుద్దామా వాట్ ఐ హ్యావ్ నో టైం ఇంత చిన్న విషయానికి ఇంత రియాక్షన్ ఇవ్వాలనా రాక్షసి హలో ఈరోజు బోర్డ్ మీటింగ్ క్యాన్సిల్ చేశాను సాయంత్రం పార్క్లో కలుద్దాం ఆఫ్టర్ అ లాంగ్ టైమ్ సార్ వావ్ Sati, let's have some drinks. Bara, take the order, please. Come on. One tequila for me. Excuse me, for cocktail. Oh, Blue Lagoon. Yes. You were choice. Yeah. Wow, mom, yo, hey, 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 yo, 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 yo. Wow. Wow. Come on, man, Yay, come on. Cheers. Sati. Yeah, mom. I don't think she's here. I feel she's not going to be here anymore. Don't worry, mom. Don't worry, mama. Yes, don't worry. She will be seen soon. I feel very low and depressed. No, I don't like it. I don't like this feeling at all. Don't worry, yeah. mama. We are here, na? We are all searching for her. Waiter! One more, Shakila. Shit, yeah. No, Shakila. Oh, Shakila, Shakila. Yes. Okay. My sixth sense says she will come definitely. Okay, guys. So let's find her at any cost for the sake of mama. But wait. Let's go and find. Browse the net, searching the Google. Sure. We are going to search Google. Go now. Let's go. How to find her?
సోఫియా, నీలాంటి వాళ్ళు అందరూ నా కాళ్ళ కింద నలిగిపోయారు. ప్రస్తుతానికి విధి ఉంచుకో, నిన్ను ఎత్తడానికి పనికి వస్తుంది. సెరీగాల్ ఎవరబ్బా? సోఫియానేరా? సోఫియా, సోఫియా జల్లి పద మామా, హాస్పిటల్ తీసుకెళ్ళి పోనీరా, జల్ది పోనీ, కమాన్ ఫాస్ట్. పాపలు, నా బీటికి మీరు రాకపోతే మీ పప్కి నేను వచ్చేశాను. మఫ్టీలో ఇన్స్పెక్టర్ నూకరాజు. ఇది పాపలుండే పబ్ కదా? Yes. పోనీ. Only for couples. వీడికి ఎట్లా తెలుసు నేను బ్యాచిలర్ అని? కపుల్ ఇంట్లో ఉంది. ఎక్కడ ఉండాలి కపుల్? ఓ, రూల్ మారిందా? నేనెవ్వరు తెలుసా? తెలీదు. తెలుసుకోవాలరా? ఇన్స్పెక్టర్ నూకరాజు. ఇన్స్పెక్టర్ అయితే అసలే పనివాం. నూకరాజు అంటే నూకుతారా? ఓన్లీ ఫర్ కపుల్స్. నో ప్రాబ్లం. హాయ్ గర్ల్స్, హాయ్ రీటా, నీటా, సునీటా, షో శోభా, హౌ ఆర్ యూ? హే, వేర్ ఇస్ రవి? అరే లేవరా, టుడే నో ఫియర్, లేడీస్ హియర్. మీకు ఎంతమంది తెలుసండి? ఇదే నా డ్యూటీ. హ్యావ్ ఎ సీట్. వెయిటర్, ఏంట్రా మిడిల్లో వస్తున్నావు? ఏం తీసుకుంటావు? విస్కీ, వన్ లార్జ్. నాకు కూడా సేమ్. ఏయ్, అక్కడేం చూస్తున్నారా? నేనిస్తున్న ఆర్డర్, అక్కడేం చూస్తున్నావు? ఇంకా ఏమో చెప్పు డియర్. చికెన్ 65. నాకు కూడా సేమ్. ఐ లవ్ యు. నాకు కూడా సేమ్. ఓ జియో, ఇక్కడేం చూస్తున్నావు? ఏయ్, అక్కడ పోయి రాసుకో. డోంట్ వేస్ట్ యువర్ టైమ్. యు ఆర్ సో స్వీట్. ఏంట్రా ఇంత ఫాస్ట్ సర్వీస్? పెట్టిపో. You naughty boy. Hey girls, come on girls, not boys, only girls. Hey you, out man, come on out. Hey you, out, out. Hey you, out, out. Come on babes, dance with me, come on. Yeah, yeah, yeah.
నేను సంప్రదాయ కుటుంబానికి చెందిన తెలుగు అమ్మాయిని. హైదరాబాద్లో చిన్న చిన్న యాడ్స్తో మోల్డింగ్ ప్రారంభించిన నేను కొద్ది కాలంలోనే పేరు తెచ్చుకున్నాను. బొంబాయి ఫ్యాషన్ ప్రపంచాన్ని ఏలుతున్న కరణ్ నుంచి నాకు పిలుపొచ్చింది. కరణ్తో పరిచయం నా జీవితాన్ని మార్చేసింది. నన్ను అన్ని రకాలుగా పతనం చేశాడు కరణ్. డ్రగ్స్ అలవాటు చేసి శారీరకంగా నన్ను లోపరుచుకున్నాడు. కానీ అవసరం తీరాక నాకు అవకాశాలు లేకుండా చేశాడు. డ్రగ్స్కి అలవాటైన బానిసైన దశలో తిరిగి హైదరాబాద్కొచ్చాను. ఇక్కడికొచ్చినా కూడా నాకు అవకాశాలు రాలేదు. మానసికంగా కుంగిపోయి డిప్రెషన్లో పడిపోయాను. మీరు కనిపించటంతో నేనిప్పుడు మళ్ళీ మరో జన్మెత్తాను. Come on, Sophia. I love you. Don't worry. I love you. I just want you to be happy. You know what? Everything will be all right. Just be happy. My dear friends, from today onwards, no more smuggling, no drugs. Remove the boards, destroy the agreements, and close the den. No more dirty business. From today onwards, I am a changed man. I want to live a peaceful life. Goodbye to old mama. అరే అష్రఫ్, ఇంద్రాది, సీను, కత్తి, అరే భవాని. మామా, వో చాదీ తో సింపుల్ కర్ లియే మామా. థోడా డినర్ తో చీక్ మార్ కర్తే థే నా మామా. అంగార్ లగాతే జాతే థే మామా. నువ్వు ఒక్క మాట చెప్పింటే సిటీ మొత్తం నీ కాళ్ళ దగ్గర ఉంటుంది కదా. ఒక్కరోజు ముందు చెప్పింటే హోల్ సిటీకి లైటింగ్ సిటీ వరకు చెప్పడం బరాదేస్తుంటిగా మామా. నువ్వు తలుచుకుంటే పొలిటీషియన్ దగ్గర నుంచి సినిమా హీరో దాకా నీ తాళకు వచ్చి లక్షలతో అక్షింతలేసే వాళ్ళే. బస్ బస్ బంద్ చేయండి. షాదీ సే మతలబ్ హై రే, మేరా బీవీ సే మతలబ్ హై రే, ఏ దునియా సే క్యా లేనా దేనా హై రే. మా అమ్మ పెళ్లి చేసుకున్నాడని సంతోషించాలా గాని పిచ్చోళ్ళ లెక్క ఏడుస్తారేంద్రా మీరు. చెప్ రేయ్, మీకేరా, ఖాఓ, పియో, మజా కరో, ఆయిష్ కరో, సంతోషించండి రా, పార్టీ చేయండి. నా
ಸಾಕ್ಷಿ ಚುಂಬನಂ ವಶೀಕರಣಮೈ ಮಿಳಿಯ ಗಡಿಯಲೇ ಸರ್ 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 ಎಕ್ಸ್ಕ್ಯೂಸ್ ಮೀ ನಮಸ್ತೆ ಸರ್ ಹಲೋ ಸರ್ ನಮಸ್ತೆ ನಮಸ್ತೆ ಸರ್ ಏವೇನ್ ಸರ್ మా మ్యూజిక్ ఆల్బమ్ సెలెక్ట్ అయిందా సార్ పాటలు విన్నాను మీ ఆల్బమ్ పాటలు చాలా బాగున్నాయి వావ్ ఓకే రా మా కంపెనీ మీ ఆల్బమ్ ని ఓకే చేసింది సార్ మీ క్యాసెట్ మేము ప్రమోట్ చేస్తున్నాం ఓకే ప్రాబ్లం లేదు హ్యాపీగా ఉండండి yes thank you so much thank you sir thank you sir thank you very much sir keep it up bye sir randra good evening mama. hi hi how are you guys what's fine, up sir. fine sir how are you sir tell me sir mem anta kalisi telugu lo oka pop album chesam sir album pere endi album peru city life sir very good very nice name album mi okay. chetto release cheyalanedi maa korika sir avun sir mere cheyali oka pani cheddam I have an idea I am planning for a relaunch of this pop we'll do it on the same day How is the idea? Super, sir. Super. Super idea. Fine, fine. Sir, please get your wife along with you. Yes, sir. Sure. Thank you. Thank you, sir. Bye. I see you all. Thank you. Bye. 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 Hey, Salman. Ikkada ra. Kya kar raha hu main? Gi paata alwaat inka bole da. Thoda style up se seekhne ko mil raha. అయినా నిన్ను నమ్మలేకపోతున్నానండి ఇది నిజమా కలండి ఎక్కడ ఒకసారి మొట్టండి ఇది నిజమేనండి
I take this opportunity to thank all those people who have brought me here. Because this place has played such an important role in my life, that is the reason why it is very close to my heart. Let me also tell you, antati durmargudu entati mahaneediga maaripotama. This is a place which has given me my wife, which has transformed me from being a bad man to a good man, from a hardcore criminal life to a beautiful and wonderful life. This is such a place where a lot of people with different ages, caste, creed and religion come here and enjoy. Have a great evening and good life. Thank you one and all for being here with us tonight. Cheers. Now, my dear wife, Sophia will release this album. Come on. Play the music and enjoy the party. Ido adbhutamaina kada. Aayini neenu sari darshinchukoni vastanu. Bhai, sab kuch barbaad ho gaya bhai. Kya bolta hai Ritu? Ye Saleem gang ka kaam hai kya? Nahi bhai. मामा ने डुबाया भाई. क्या बोलता है रे तू? मामा के बारे में बोलता है? सोले काट डालूंगा तेरे को. हाँ भाई, मैं सच बता रहा हूँ भाई, मैं सच बता रहा हूँ भाई, मामा बदल गया. क्या? मामा बदल गया? कैसे बदल गया? क्यों बदल गया? कब बदल गया? क्या चूतिया इन्फॉर्मर है रे तू? मामा ने धंधा पूरा छोड़ दिया भाई. क्या धंधा छोड़ दिया? क्या हो गया रे साले को? पागल हो गया क्या? या हमको एड़ा बन के साला पेड़ा खिला रहा है? सर घूम गया है साले का. हाँ भाई, शादी हो गया भाई, मामा ने शादी कर लिया भाई. व्हाट? तू शादी कर लिया क्या? इसको कोई अनारकली मिल गई या ये साला सलीम हो गया? नहीं भाई, कोई मॉडल से किया. मॉडल? तू एक चुटकी बजाया तो लाखों करोड़ों मॉडल मेरी जेब में आ जाते हैं. क्या हो गया रे शैतान को? मुझसे बोलता तो 200-300 मॉडल तो मैं इसके कदमों में लाकर डाल देता था. हाँ पागल हो गया साला, दो दिन में रोड पे आ जाएगा. ये नहीं जानता ये किससे टक्कर ले रहा है और मैं कौन हूं. इसका काम मुझे ही खलास करना पड़ेगा. तू एक काम कर, मामा के ऊपर ठीक तरह नजर रख. Amlapura master, how do you do?
What's up with your institute? By the way, where are your pens? Ay babu, ina kantra adandi. Hey, see you. Stop singing. Abo, idi nijanga nijamandi. Ippudu na amuthunanandi. Andaru Milan students unte enta baagundandi. Nerpakondane nerchesukuntarandi. You want to take credit for my English? It's okay. Hello, Mama. Hello, what sir. What a nice pub you have. Thank you, sir. Me programs kuda chala bagunnavi. Thank you, sir. Meeru pata paddhatulu marchukoni kotta life start chesaru. Thank you, sir. I'm very happy, hearty congratulations. Thank you very much, sir. It's all because of you. All my life I'll be indebted to you. And I'm very happy, sir. God bless you. All the very best, Thank Mama. You. Please carry on. Excuse me. Side, please. Excuse me. Yo, please. Mama. Come on, Mama. Come on. Party starts now. Yes, Mama. Yo. Dad. Mama, Dad. बाहर निकालो सबके सेलफोन बाहर निकालो इंसान का बात समझ में नहीं आता बंदूक का बात समझता साले ఈ గలీజ్ ముండ కోసం రా నా దందా ఖరాబ్ చేసినావు అరే ఒల్లుకే పట్టే దీన్ని కుక్క చింపిన విస్తరి చేశాను దాంట్లో తింటున్నావురా దాన్ని యూజ్ చేసి త్రో చేశాను దాన్ని యూజ్ చేస్తున్నావురా ఏదో లవ్ చేసావు షాదీ చేసుకున్నావు మారిపోయావు అనుకున్నాను చూద్దా అక్బర్ అనుకున్నాను చినిగిపోయిన అక్బార్కి నీకు ఏంట్రా తేడా అది చెడిపోయిందిరా చెడిపోనిది చనిపోనిది ఒక్కటే మాఫియా మాఫియా నేనెవరు తెలుసా బాంబే నుంచి ఒక్క ఫోన్ కాల్ చేస్తే కుక్కలా పనిచేసి కూలివిరా నువ్వు కరణ్ హీ ఈజ్ ది ఫెలో హూ ట్రాప్డ్ మీ ఆ కాల్ చేసేది ఎవరు తెలుసా నేనేరా కరణ్ కరణ్ ద డాన్ అరే ఇన్ని రోజుల నుంచి పనిచేసింది నీకోసమారా పని అవ్వ తప్పు చేసినారా తప్పు చేసినా నీకోసం పనిచేసి చాలా తప్పు చేసినా నేను ఏమన్నావు ప్రాస్టిట్యూటా వాడుకొని వదిలేసినావా ఇప్పుడు నా పెళ్ళాంరా నేను పెళ్లి చేసుకున్నా మంచిగా బతకాలంటే దిల్ కావాలరా దిల్ చెడ్డగా బతకాలంటే ఖాళీ స్వార్థం ఉంటే చాలు Mm. Ah.
No woman is a prostitute nor a man a debaucher. No one is a criminal by birth. పుట్టుకతోటి ఎవరు చెడ్డవాళ్లు కాదురా. తల్లిదండ్రుల పెంపకాన్ని బట్టి, వాళ్లు పోయిన స్కూల్ని బట్టి, చదివిన కాలేజీని బట్టి, ఉన్న ఫ్రెండ్స్ని బట్టి, బయట తిరిగే సర్కిల్ని బట్టి, పక్కనున్న వాతావరణాన్ని బట్టి వాళ్లు గాంధీయో గాడ్సియో అవుతారా. డోంట్ మైండ్ బ్రదర్, షూట్ మీ ఫస్ట్. మ్యాన్ ఫస్ట్ షూట్ మీ ప్లీజ్. నో బ్రదర్, షూట్ మీ. ప్లీజ్ షూట్ మీ, షూట్ మీ, షూట్ మీ. ఏయ్ ఏయ్ లంగో బాయ్, చిచి ఏయ్ యంగో బాయ్, షూట్ మీ, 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 ఆమె చెడ్డది కాదు. ఎక్కడ్రా ఏంద్రా నీ అబ్బా? నా కొడక, ఇక చూడు నా ఉడుము పట్టు. పోలీసా? వచ్చేశాడు ఇన్స్పెక్టర్ నూఖరాజు. పబ్బులకే రా రాజు, యూనిఫామ్ లో నూఖరాజు, భయం లేదు ఇంకా మీకు. గల్లీ రౌడి అనుకున్నారా? డాన్ కరాన్ ఇంటర్నేషనల్ డాన్. ఓ డాన్, ఏ పాప కాని ఏ పాపి కాని నా దగ్గర నుంచి తప్పించుకోలేదు. तुझे नहीं छोड़ूंगा रे करण डानू, याद रख मैं फिर आऊंगा. ए चल रे चल. कम ऑन बॉयज, एंजॉय. మ్యాటర్ ఇక్కడుంది అసలు. ఏ పర్దా ఉఠా దో ఆర్ ముఖడా దిఖా దో. ఓయ్ అమ్మా, నెక్స్ట్ అమ్మా క్యా బాత్ హై, కిస్మత్ పావ్ తో ఐసీ. अब ये भी बाकी है सलमान. क्या हुआ? खोलो, रहन दो, आ जाओ. तुम मत जाओ सलमान. అమ్మా బస్, అరే ఆరో, అచ్చా ఆరో ఆరో, అరే ఆరో మేరీ అమ్మా, అరే అరే కాంజో. ఏంట్రా బాబు? అమ్మా అమ్మా అమ్మా, ఇంకా వద్దు ఇంకా వద్దు అమ్మా అమ్మా. వస్తున్నాను, అరక్కో అమ్మా అమ్మా. అబ్నే అబ్నే
सलमान सलमान अरे सलमान आओ ना जो आती हो या मैं आऊं मैं तुम्हारा इंतजार में हूँ आओ ना प्लीज जल्दी सलमान सलमान क्या हुआ ओ माय गॉड क्या हुआ सलमान उठो क्या हुआ अबले हो गया उठो अम्मा बंदे प्लीज प्लीज